เสียงก๊อง เสียงก๋อง เสียงมองตำข้าว เสียงตุ๊เจ้าเตศน์ธรรมมาแล้ว ขอถวายความเคารพ ครูบาอาจ๋ารย์ทุกรูปทุกต๋น ตี้เปิดเครื่องวิทยุฮับฟัง ต๋ามวัดต๋ามวา ขอแสดงความนับถือ มายังท่านพระครูอภิวัฒนวิกรม ท่านรองเจ้าคณะอำเภอดอยหล่อ ท่านประธานคลื่นสีขาว ของคณะศรัทธาหมู่เฮาตังหลายตี้นับถืออย่างยิ่ง ขอความสุขความเจริญ จุ่งบังเกิดแก่บรรดาศรัทธาต้านผู้ฟังตังหลาย มาแล้วอาตมาภาพ พระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้นำรายก๋านมรดกธรรมกำเมือง ธรรมะยามเจ๊า ได้มาพบปะศรัทธาญาติโยม ในต๋อนเจ๊านี้เป๋นรายก๋านแรกตี้ได้มาพบปะศรัทธาญาติโยม ตั้งแต่เวลาตี 4 เกิ่งเป๋นต้นไป วันนี้ศรัทธาญาติโยมอาตมาภาพตื่นเจ๊า ก็เลยได้เข้ารายก๋านเจ๊าศรัทธาญาติโยม อาตมาภาพขอบคุณต้านผู้ฟังตังหลายตี้เข้ามาฟัง เข้ามาผ่อในเฟซในไลน์ แต่ตางสถานีวิทยุยังบ่เกาะเกี่ยวสัญญาณเตื้อ อนุโมทนาศรัทธาญาติโยมอ้ายอริยทรัพย์ ตี้ติดต๋าม และฟังจากใจ๋ก๋างเมืองเจียงใหม่ พิทักษ์ เหล็กกล้า บุญเรือง ขันเงิน แม่เมฆ นึกเร็ว ทำหน้าที่ให้ดีที่สุด อยู่อำเภอแม่แจ่ม ตื่น ตื่นได้แล้วเน่อ ตื่น ตื่นได้แล้ว ตื่นเจ๊าได้หลาย ตื่นขวายได้น้อยเน่อ ตื่นเจ๊ากิ๋นผักตังป๋าย ตื่นขวายกิ๋นผักตังเก๊า ศรัทธาญาติโยมตังหลาย ต๋อนนี้อ้ายเจเจยังบ่เกาะเกี่ยวสัญญาณ อาตมาภาพก็จะอู้ไปเรื่อยๆ แม่สีทอน แม่คองได้เข้ามาผ่อแล้ว เดี๋ยวอาตมาภาพจะได้นำอี่ป้ออี่แม่ศรัทธาญาติโยม ต้านผู้ฟังตังหลายนั้น ได้ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณเสียก่อน แล้วจะได้มาอู้ได้มาจ๋า ว่าวันนี้จะได้เอาหยังมาอู้มาจ๋า ขออนุโมทนากับแม่น้อยกัดนัดเน่อ แม่น้อยกัดนัดนั้นได้เอาธรรมหื้ออาตมาภาพ ฝากต้านพระครูอภิวัฒนวิกรมมา โอ้ มาไป 10 กว่าผูก บ่าเดี่ยวนี้ไปหลายผูกแล้ว มี วันนี้ธรรมจื้อว่า มีอุบายเลิศแล้ว เลิศแล้ว จึงกัดแก้วมรณา มีอุบายเลิศแล้ว จึงกัดแก้วก๋านมรณา ศรัทธาญาติโยม ธรรมนี้แม่น้อยกัดนัด ได้อุทิศบุญกุศลหื้อกับป้อหลวงหมู แม่หลวงใจ๋ ตี้เสี้ยงจีวิตไป ศรัทธาญาติโยม เอาละ เมื่อบ่หื้อเสียเวลา ศรัทธาญาติโยม อาตมาภาพจักเจิญจวนศรัทธาญาติโยมนั้น ได้ไหว้พระสวดพุทธคุณ ธรรมคุณ สังฆคุณเสียก่อน เปื้อเป๋นมงคลตี้หลับตี้นอน ตี้หลับตี้นอนเฮา เปื้อเป๋นมงคลตี้อยู่ตี้อาศัยเฮา เปื้อเป๋นมงคลในรถในรางของอี่ป้ออี่แม่ศรัทธาญาติโยม บรรดาต้านผู้ฟังตังหลาย ตี้เปิดเครื่องวิทยุฮับฟังอาตมาภาพ ก็เปิดไว้ในรถก็เป๋นมงคล เป๋นกู้เป๋นกิม อี่ป้ออี่แม่ตี้ไปทำธุระเหนือธุระใต้ โอ้ มาจากสันทราย แม่ มาจากสันทรายอีกคนนึ่งตี้เข้ามาผ่อ เอาละเนาะ ศรัทธาญาติโยมเนาะ เปื้อบ่หื้อเสียเวลาเนาะ ขณะนี้ ตางอ้ายเจเจก่ำลังจะเกาะเกี่ยวสัญญาณ แม่เอ้ย สุทธิวงศ์ก่ำลังฟังตี้อยู่ ก่ำลังฮับชมอยู่ตี้สันทรายเน่อ ก่ำลังฮับฟังอยู่ตี้สันทราย โอ้ คนเข้ามานัก คนเข้ามาหลาย และศรัทธาญาติโยมเนาะ อาตมาภาพนั้น เปิ้นคงจะเต๊งเกาะเกี่ยวสัญญาณกั๋น ศรัทธาญาติโยม เพลงดับไปเป๋นกำเป๋นกำ เปื้อบ่หื้อเสียเวลา ศรัทธาญาติโยม ถือว่าอี่ป้ออี่แม่ฟังและชมแล้ว แม่เอ้ย สุจิตวงศ์ อำเภอสันทราย ทำหน้าตี้ตี้ดีตี้สุด แม่พรตี้อยู่แม่ปาน อำเภอแม่แจ่ม ก็เข้ามาดู แม่เมฆเขาก็ผ่อแล้วเนาะ เอ้า ไหว้พระเน่อ กราบตี้หมอน กราบหนึ่ง กราบสอง กราบสาม อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สุวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชา นะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายา ฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสะยุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลิกะระณิโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ สาธุ สาธุ พระปัญญาปารมี 30 ทัศ สาธุ พระปัญญาปารมี วัดแวดล้อม วิริยะปารมี อ้อมล้อมระวังดี ศีลปารมี บังออกดาบ เมตตาปารมี ผ้าแผ่ตังปืน ทานะปารมี อื้อเป๋นปืนตังต่อ อุเบกขาปารมี อื้อก่อเป๋นเวียง สัจจะปารมี แวดระวังดีเป๋นไม้ไต้ ติปารมี ก๋ายเป๋นออกดาบ บังหน้าไม้และปืนไฟ อธิฏฐานะปารมี ปราบปราบไปจุแห่งแข็งแข็งแรงแรง ปับหมู่มารปีศาจไปเปรต ตุ๊กตะเปรตนางธรณี อัศจรรย์เสือเหมือนปันอยู่กว้าง น้ำนาทีกว้างต่อกว้างแตกตี้ฟอง นาน้องนานอกเป๋นเก๊าตอกดอกไม้มาปู๋จา พระแก่นไตรสถานพระพุทธตังเลย จุ่งมาไพร่โผดจุ่งมา อนุญาตโผดโผดผู้กาแต๊ตี้ตี้ แม่ธรณีออกมารีดเมยผมอยู่ข้างธาตุ จังไรขัดขงาสับพ่นดิน พ่นน้ำนาทีลงพระผาย ก็อับตับเต้าพญามารเอาอาปุนกัวกับยกมือตุ๊ดหน่วยใส่เก๊าผู้ข้านี้ จื้อว่าเป๋นลูกศิษย์พระพุทธเจ้า ต๋นมีบุญสมภารอันมาก พระพุทธเจ้าจึงตั้งพระปัญญา ปารมีไว้เก้าจั๊น ตั้งไว้ตังหน้าก็ได้เก้าจั๊น ตั้งไว้ตังหลังก็ได้เก้าจั๊น ตั้งแต่หัวเถิงตี๋นก็ได้เก้าจั๊น แสนว่าลูกปืนจักมา เสมอเหมือนฝนแสนอาก็จักบอกมาก็ได้ ข้าพเจ้าก็ได้ไหว้ว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธอินทา ธัมมอินทา สังฆอินทา สะแม่ธรณี ผู้อยู่เดือดน้ำอยู่กำแผ่นดิน กันว่ากาละเนิก เกิดเถิงขึ้นคุณพระปิตา คุณพระบรรดา คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธัง คุณพระธัมมัง คุณพระสังฆัง คุณแดด คุณฝน คุณน้ำ คุณลม คุณกุราชเจ้าก็ดี คุณพระเจ้าต๋นพระวัดนาก็ดี คุณนางอุตราก็ดี คุณพระปัจเจกเจ้าก็ดี คุณแม่นางธรณีเจ้าก็ดี จุ่งมารักษากำหน้าและกำหลัง ยังต๋นตั๋วแห่งข้าพเจ้า และต้านผู้ฟัง และต้านเจ้าของสถานีกู้สถานี ในวันนี้ยามนี้จิ่มแด่เตอ พุทโธพุทธังรักษา ธัมโมธัมมังรักษา สังโฆสังฆังรักษา พุทโธพุทธังอะระหัง ธัมโมธัมมังอะระหัง สังโฆสังฆังอะระหัง พุทโธพุทธังกัณหา ธัมโมธัมมังกัณหา สังโฆสังฆังกัณหา พุทโธโปก ธัมมังปิ สังฆังมิตร อายุ วัณโณ สุขัง พลัง สาธุ สาธุ อะหัง วันทามิ สิทธัสสะ นะมามิ อิติปิโส ภะคะวา เอกวิสสติ ปิตา คุณัง กา ขอ รัตนาคุณพระปิตาเสวยจุ่งมาอยู่กำขวา ทวาทสา มาตา คุณัง กา ขออาราธนาคุณพระบรรดา 12 จุ่งมาอยู่กำซ้าย เอกุณาติงสะ กา ขออาราธนาคุณพระโพธิ์ศพเจ้าเก้า จุ่งมาอยู่ทั่วสารพางกายแห่งข้าพเจ้า สัพพัญญสสะ พุทธคุณัง กา ขออาราธนาคุณพระพุทธเจ้า 56 จุ่งมาเป๋นก๋ำแพงแก้วเจ็ดจั๊นแวดล้อม ต๋นตั๋วแห่งข้าพเจ้า และต้านผู้ฟัง และเจ้าของสถานีกู้สถานี พุทโธพุทธะ ก๋ำจัดออกไปหมู่ศัตรูตังหลายอย่าได้เข้ามา กาจักรวรรดิมณฑลตี้อยู่ตี้อาศัยจุ่งถอยหนีหื้อป๊น โดยเตชะคุณพระพุทธเจ้า อันตะติงสา ธัมมะคุณัง กา ขอ พระสัทธรรมเจ้า 38 จุ่งมาเป๋นก๋ำแพงแก้วเจ็ดจั๊นแวดล้อมต๋นตั๋วแห่งข้าพเจ้า ต้านผู้ฟัง และเจ้าของสถานีกู้สถานี ธัมโม มาก๋ำจัดออกไปหมู่สัพพะศัตรูอย่าได้เข้ามาใก้ จักรวรรดิมณฑลตี้อยู่ตี้อาศัยจุ่งถอยหนีหื้อป๊น โดยเตชะคุณแห่งพระสัทธรรมเจ้า 38 สังฆัจจา จุตัสสะ เจวา ข้าขออาราธนาคุณพระสังฆเจ้า 14 จุ่งมาเป๋นก๋ำแพงแก้วเจ็ดจั๊นแวดล้อมต๋นตั๋วแห่งข้าพเจ้า และต้านผู้ฟัง และเจ้าของสถานีกู้สถานี สังโฆสังฆัง ก๋ำจัดออกไปหมู่ศัตรูตังหลาย จะได้เข้ามากายจักรวรรดิมณฑลตี้อยู่ตี้อาศัย จึงตอยหนีหื้อป๊น โดยเตจะคุณแห่งพระสังฆเจ้า 14 ติรัตนัง อะหัง วันทามิ สิทธัสสะ อิติปิโส ภะคะวา จาระกุณัง ข้าขออาราธนาคุณพระอาจ๋ารย์สิทธัส จุ่งมาอยู่ทั่วอาก๋าน 32 อัตถกัมมัฏฐานัง ข้าขออาราธนาคุณพระกัมมัฏฐาน 18 จุ่งมาเป๋นทิพย์มนต์สะสอด ธัมมา อาโป ข้าขออาราธนาคุณพระคงคา 12 เอกวิสาติธรณี ข้าขออาราธนาคุณพระธรณี 21 สัตตวาโย ข้าขออาราธนาคุณลมเจ็ด สะเตโช ข้าขออาราธนาคุณไฟหก นะมะอา เรียกว่าธาตุตังสี่ มีดินน้ำลมไฟ นี้เป๋นตี้เปิ้งแห่งสรรพสัตว์ ข้าขออาราธนา มากำจัดนาทะโรโมตตะราย ปุตตะสุนอายทะสุนี ยะทนอยู่ได้ นะกะโม กะกุสัตโต สัมภโว อุนตุ จุ่งบังเกิดเป๋นนา คือพระโกณาโกสัตโต เป๋นอโปธนาม หื้อยิ่งทั่วกายา โมกะโต โคตะโม สัมภโว หนตุ จึงเป๋นโม คือว่าพระโกณาโกม เป๋นธาตุลม หื้อเสื้อผ้ามังสาและโลมา พุทธกาโล กัสสะโป สัมภโว อุนตุ จุ่งบังเกิดเป๋นโพธ คือว่ากัสสะโป เป๋นเตโช ธาตุไฟ ล้างลานสังหารเผาผลาญอสรพิษ ขัตติยา ตั้งแต่เกสาโลมา นาคา ทันตา ตะโจ มังสัง มหาโร อจิ อจิมิจฉัง วะกัง ตะยะกะตัง กิโต มะกัง ปิหะกัง ปะปะสัง อันตา คุณัง อุตตะริยัง กะเตสัง เปนัง เสมัง อุโปโร อิโต เสโท เมโต อัสสุวาโส กิงกา สิงกา ละสิกา มุตตะเก มัตตะลุงกะติ ปุกหมู่สรพิษ ขัตติยา ได้ยินถูกกล่าวพระคาถา หื้อวิ่งหนี ตากะโม โคตะโม สัมภโว อุนตุ จุ่งบังเกิดเป๋นตา คือว่าสี ยะเมตตา เป๋นปัตตวี ทัตติยะกะโน ยะเมตตะโย สัมภโว หนตุ จุ่งบังเกิดเป๋นยา คือพระสิริยะเมตไตร เป๋นอากาศธาตุ ฝูงหมู่สรพิษ ขัตติยา กันได้ยินถูกกล่าวพระคาถา ทนอยู่บ่ได้ ข้าพระพุทธเจ้าจึงน้อมหนุนไหว้คุณอากาศ คุณอากาศ 10 ทัศ คุณอาก๋าน 21 คุณอักขระ 33 คุณนิสสาวาส คุณอัสสวาส ปัสสาวาส คุณศีลห้า ศีลแปด ศีล 10 227 คุณปัญญา คุณโสดา คุณสกิทาคา คุณอนาคา คุณอรหันตา คุณมรรคสี่ผลสี่ คุณนิพพานหนึ่งเป๋นเก้า นับปริยัติเป๋น 10 คุณทานะ ศีลา เนกขัมมา ปัญญา วิริยะ ขันติ สัจจะ อธิฏฐานะ เมตตา อุเบกขา ตวติงสา ปารมีสัมปันโน พุทโธ อนันตติกุโณ วัตโส ภะคะวา อันว่าพระสัตถาอนันตติคุณจักประมาณมิได้ จุมูลทิพย์ประมวลนา หนพระเจียรตัง 84,000 พระธรรมขันธ์เสีย ตึงไปในและไปนอก คุณพระฤาษีนารอด คุณพระฤาษีนารายณ์ คุณพระฤาษีตากงัว คุณพระฤาษีตากไฟ คุณพระฤาษีได้แสนโกฏ บัณฑิตบถ 18 คุณอันทรงวิชาแห่งพระพุทธเจ้าเตไตร คุณพระไสยาสน์ คุณพระบาท คุณพระธาตุ คุณพระมหาโมคคัลลา คุณพระสารีบุตร คุณพระมหาอุปคุต คุณปฏิสาวก คุณบัณฑิตสามเณร คุณมหากัญจเณร คุณตี้ 12 คุณพรหมวิหารตังสี่แสนโกฏจักรวาล ข้าขออาราธนามาเผาผลาญอสรพิษ ขัตติยาศัตรูตังหลาย หื้อเสื้อทั่วโลมาและอินทรีย์ ข้าขออาราธนาคุณพระอภิธรรมา คัมภีร์คือสังวิตากายปุจจปะ ข้าขออาราธนาคุณนิกายตังห้า ติมะสังอังโก ข้าขออาราธนาคุณพระวินัยตังห้า คือมัจจุปะ ข้าขออาราธนาคุณสัทธรรมตังแปด จินตวกายะ ข้าขออาราธนาคุณชัยยะ พราหมณา อุกาสะนะตุ จุ่งมาเป๋นดาบกามสิทธิ์ กะเหมันตา ข้าขออาราธนามาอยู่ก๋างศาล ผู้ข้าจะฟันด้วยไตรสรณคม คือพุทธัง ทัสสามิ ธัมมัง ทัสสามิ สังฆัง ทัสสามิ นะโมตัสสะ ตัสสะ โม นะโมตัสสะ ภะสะตุ ก็ขาดเป๋นผงธุลีตี้เหลืออยู่ในอินทรีย์ หื้อหนีไปอยู่นอกจักรวาล กูจักหากองค์การนะกิ่งบันดาล กูจักสาธยานป่าอิมมาตาน ฝูงหมู่มารก็ร้อนรนผู้ใด กูจักปิณฑวันตังเก้า กูจักเล่าเป๋นพระคาถา อะสังวิโส โส ปุสสะปะนะ ปิตัง ตะวะกะรัง ปิตัง เตวะสะเม ทวันตังเก้า กูจักเล่าเป๋นพระคาถาว่า พุทโธ จะ มัชฌิโม เสฏโฐ สะรี ปุตโต จะ ทักขิเณ อุตตะเร โมคคัลลาโน จะ อานันโท มัชฌิเม วัจจะ โกณฑัญโญ ปุพพะโท ปะเก พยัพเพ หัตถิ อุปาทิ อะติ อะติคคะเน จะ กัสสะโป ราหุโล เจวะ อิสาเน สัพเพ เต พุทธมังคะตะโย ตะยา ปูจิโต โหนติ นิโค รูปัตตะโว มหาเตโช สะตา โสตถิ ภะวันตุ เต อายุ วัณโณ สุขัง พะลัง เอาละศรัทธาญาติโยม อาตมาภาพได้นำศรัทธาญาติโยม ได้ไหว้พระสวดพุทธคุณ ธรรมคุณ สวดบารมี 30 ทัศของครูบาเจ้าศรีวิชัยและคุณหลวงเรียบร้อย ต่อไปศรัทธาญาติโยมก็ตั้งใจ๋แผ่เมตตาหื้อตั๋วเก่าเน่อ อะหัง สุขิโต โหมิ ขอหื้อข้าพเจ้ามีความสุข อะหัง นิททุกโข โหมิ ขอหื้อข้าพเจ้าปราศจากความทุกข์ อะหัง อะเวโร โหมิ ขอหื้อข้าพเจ้าปราศจากเวรภัย อะหัง อัพยาปัชโฌ โหมิ ขอหื้อข้าพเจ้าปราศจากอุปสรรคอันตรายทั้งปวง อะหัง อะนีโก โหมิ ขอหื้อข้าพเจ้าปราศจากความทุกข์กายและทุกข์ใจ สุขี อัตตานัง ปะริหารามิ ขอหื้อข้าพเจ้ามีความสุขกายและสุขใจ รักษาตนหื้อรอดพ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด สัพเพ สัตตา อันว่าสัตว์ทั้งหลายที่เป๋นเพื่อนทุกข์ เกิดแก่เจ็บตายด้วยกันทั้งหมดทั้งสิ้น อะเวรา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีเวรแก่กันและกันเลย อัพยาปัชฌา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีความพยาบาทเบียดเบียนซึ่งกันและกันเลย นีฆา โหนตุ จงเป๋นสุขเป๋นสุขเถิด อย่าได้มีความทุกข์กายและทุกข์ใจเลย สุขี อัตตานัง ปะริหะรันตุ จงมีความสุขกายสุขใจ รักษาตนหื้อรอดพ้นจากทุกข์ภัยทั้งหมดทั้งสิ้นเถิด ท่านทั้งหลายที่ต้องทุกข์ขอหื้อพ้นจากทุกข์ ท่านทั้งหลายที่ได้สุขแล้วขอได้สุขยิ่งขึ้นไป ด้วยกันทุกท่านทุกคนด้วยเทอญ เอาละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ต้านผู้ฟังตังหลาย อาตมาได้นำศรัทธาญาติโยมสวดมนต์ไหว้พระเรียบร้อย แผ่เมตตาเรียบร้อย ก็จะได้เข้าสู่ในก๋านอู้จ๋าต่อไป อนุโมทนากับกองบุญกองกุศลศรัทธาญาติโยมตี้ได้เข้ามาผ่อตังเฟซตังไลน์นัก ป้อสนั่น แม่จำจันทร์ ศรีล้อม ตั๋วแทนปี้น้องบ้านส้มป่อยสันป่าตอง แม่ละวัน กันทา ตั๋วแทนปุ้น จังหวัดเจียงฮาย อำเภอแม่สวย ศรัทธาญาติโยม แม่ละวัน กันทานี่ก็เป๋นอุบาสิกาผู้ใจ๋บุญแหมคนนึ่ง ป้อสนั่น แม่จำจันทร์นี่ก็เป๋นตั๋วแทนผู้ฟัง อยู่บ้านส้มป่อยตี้จะมาในงานตานพระธาตุในวันพูก ตี้อารามหนองหอยตี้อาตมาภาพได้ไปจัดไปสร้าง ได้มีผู้ฟังตี้ใจ๋บุญตี้ฟังรายก๋านอาตมาภาพเนี่ยว่า หันว่าวัดอารามหนองหอยนั้นเป๋นวัดตี้อยู่ในเขตสันติสุข เขตปกครองอาตมาภาพ ก็ได้มาร่วมกั๋นกึ๊ดกั๋นสร้าง และจะร่วมกั๋นสืบจะต๋าศรัทธาญาติโยมวันพูกนี้ ศรัทธาญาติโยมมาแล้ว อาตมาภาพอนุโมทนากับอี่ป้ออี่แม่ศรัทธาต้านผู้ฟัง ตี้ติดต๋ามต๋ามตวยอาตมาภาพพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุขมาโดยตลอด เตี้ยอาตมาภาพบ่สามารถตี้จะลืมได้ ตี้ศรัทธาญาติโยมติดต๋ามต๋ามโตย โยมสมพรรัตนังปุ้น สันทราย ป่าเหมือด ศรัทธาญาติโยมก็ได้ปาผู้คนมากิ๋นมาตาน ขออนุโมทนาศรัทธาญาติโยม โยมตี้อัชราพันน้อย แม่ก๊า ขายเพชร ขายพลอย ขายเสื้อ ขายผ้า ตี้อยู่บนดอยปุย อันนี้ก็เปิ้นขายเพชร ขายพลอย ขายผ้าอยู่บนดอยปุย ขายขนมของกิ๋น ศรัทธาญาติโยม ร้านเปิ้นอยู่ตี้หน้าโรงเรียนดอยปุย อี่ป้ออี่แม่ขึ้นไปเถิงดอยปุยจะไปซื้อของ จะใค่ได้ของ ใค่ได้เสื้อ ใค่ได้ผ้า ใค่ได้เพชร ใค่ได้พลอย ประดับหั้นประดับ ก็ลองไปสืบไปสอบไปถามศรัทธาญาติโยม แม่อุ๊ยไรวัน พิธันกร อายุ 83 อยู่บ้านสะลาหลวง เกาะคา แม่น้อยกัดนัด บ้านดอน นางณัฐนันท์ แผ่นคำ บ้านป่ากอก บ้านเกาะคา ศรัทธาญาติโยม ตี้ได้กิ๋นได้ตานกับอาตมาภาพมาโดยตลอด และหลายคนตี้ได้กิ๋นได้ตานมา ตี้อาตมาภาพบ่สามารถตี้จะเอ่ยนามมาได้ ในวันนี้ตี้เฮาเป๋นเจ้าภาพกัณฑ์เทศน์กัณฑ์ธรรมในวันนี้ โยมอัชราพันน้อย ดอยปุย ศรัทธาญาติโยมเจียงใหม่ แม่อุไรวัน อุไรวันเนี่ย พินันการ บ้านสะลาหลวง เกาะคา แม่น้อยกัดนัด บ้านดอน และนางณัฐนันท์ แผ่นคำ บ้านป่ากอก เกาะคา ศรัทธา ตี้มีธรรมจื้อว่าอุบายเลิศแล้ว จึงคาดแคล้วก๋านมรณา ศรัทธาญาติโยม ธรรมนะ ตี้อาตมาภาพจะเตสน์ตี 5 ญาติต้านตังหลาย อี่ป้ออี่แม่ วันนี้อาตมาภาพก็จะได้อู้ได้จ๋าศรัทธาญาติโยม อี่ป้ออี่แม่ตี้อยู่ตังบ้านตังจองตี้ก่ำลังหลับ หรือว่าตี้ก่ำลังตื่นก็ดีเน่อ ลักษณะของคนบุญ ศรัทธาญาติโยม ลักษณะของคนมีบุญ ลักษณะของคนมีบุญ คนเฮาเนี่ย ศรัทธาญาติโยม มันก็บ่คาดแคล้วเกิดมาแล้ว ศรัทธาญาติโยม เฮาเกิดมาแล้ว เฮาก็ต้องฮู้จัก เกิดมาแล้ว เฮาต้องฮู้จัก ศรัทธาญาติโยม ต้องฮู้จักในก๋านปู๋จาบุคคลตี้ควรปู๋จา เฮาต้องฮู้จักว่าก๋านตี้เฮาจะปู๋จาคนตี้เฮาควรปู๋จานั้นว่าอย่างใด ปูชา จะ ปูชนียานัง เอตัมมังคละมุตตมันติ ก๋านปู๋จาเนี่ย ศรัทธาญาติโยม ก๋านตี้เฮาปู๋จาก็หมายเถิงก๋านแสดงออกความเคารพเทิดทูน ด้วยความนับถืออย่างจริงใจ๋ ด้วยความเลื่อมใส ด้วยความฮู้ความสามารถ และคุณธรรมจริยธรรมของคนคนนั้น หรือของบุคคลคนนั้น ศรัทธาญาติโยม ประเภทของก๋านปู๋จา หรือว่าก๋านบูชา อี่ป้ออี่แม่ มีอยู่สองประเภท สองประเภทด้วยกั๋น คือ นึ่ง อามิสบูชา หมายเถิงก๋านปู๋จาด้วยวัตถุสิ่งของ เช่น ดอกไม้ธูปเตียน และสิ่งตี้จ๋ำเป๋นในก๋านดำเนินชีวิต เช่น เสื้อผ้า ตี้อยู่ตี้อาศัย ยารักษาโรค เป๋นต้น สอง ปฏิบูชา บูชาด้วยก๋านปฏิบัติต๋ามกำสั่งสอนของบัณฑิต และฝึกฝนตั๋วเองต๋ามไตรลักษณ์สิกขา คือศีล สมาธิ และปัญญา ปฏิบัติกรรมฐานสองอย่าง คือสมถกรรมฐาน และวิปัสสนากรรมฐาน เพื่อหื้อกายและจิตใจ๋สะอาดสงบ ฮู้แจ้งความจริงต๋ามบัณฑิตตี้เปิ้นได้สั่งได้สอน ศรัทธาญาติโยมตังหลาย ลักษณะของก๋านปู๋จา อี่ป้ออี่แม่ ต้านผู้ฟังตังหลาย ลักษณะของก๋านปู๋จา คือก๋านปู๋จาสามารถแสดงออกได้อยู่สามตางด้วยกั๋น ได้แก่ตางก๋าย ตางวาจ๋า และตางใจ๋ คือก๋านแสดงความเคารพนอบน้อมด้วยก๋าย สรรเสริญด้วยความดีของต้านด้วยวาจ๋า ทั้งต่อหน้าและลับหลัง และหมั่นระลึกถึงพระคุณ กำสั่งสอนของต้านด้วยใจ๋ ศรัทธาญาติโยม อันนี้เปิ้นบอกว่า ก๋านประเภทของตี้เฮาจะต้องมาปู๋จา เฮาเกิดมาแล้วมีอยู่ ลักษณะของก๋านปู๋จา มีลักษณะอยู่ตางออกอยู่สามตาง คือตางก๋าย ตางวาจ๋า และตางใจ๋ ศรัทธาญาติโยม ผ้าตาคือแสดงความเคารพน้อมด้วยก๋าย คือสรรเสริญด้วยกั๋น คุณงามความดีของต้านด้วยวาจ๋า ทั้งต่อหน้าและลับหลัง และหมั่นระลึกถึงพระคุณคำสั่งสอนของต้านด้วยใจ๋ ก็คือความสั่งสอนของใผตี้เฮาควรหมด คือป้อ คือแม่ ครูบาอาจ๋ารย์ของเฮา ศรัทธาญาติโยมตังหลาย บุคคลตี้ต้านตังหลายตี้จะปู๋จาเนี่ย ศรัทธาญาติโยม บุคคลตี้เฮาจะปู๋จานั้นคือผู้ตี้มีความดีทำประโยชน์เกื้อกูลแก่เราและสังคม มีจริยวัตรน่าเคารพและเลื่อมใส ได้แก่บุคคลดังต่อไปนี้ คือพระสัมมาสัมพุทธเจ้า พระปัจเจกพุทธเจ้า พระอริยบุคคล มีพระโสดาเป๋นต้น มีป้อ มีแม่ มีครูบาอาจ๋ารย์ของเฮา ตี้ได้สั่งได้สอนเฮามา ศรัทธาญาติโยมตังหลาย ก๋านตี้เฮาจะปู๋จาในชีวิตประจ๋ำวันเฮา อี่ป้ออี่แม่ ในวันนึ่ง เปื้อหื้อเฮาเจริญก้าวหน้า และเป๋นสิริมงคลแก่ตั๋วเก่าและตั๋วเอง พึงกราบไหว้ปู๋จาหื้อได้ห้าเตื้อห้าครั้งอย่างน้อย กราบตี้นึ่ง ปู๋จากุณของพระสัมมาสัมพุทธเจ้า ด้วยกำว่าตี้อาตมาภาพปาอี่ป้ออี่แม่ว่า อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ เนี่ย อย่างน้อยนะ กราบครั้งตี้สอง เฮาควรจะปู๋จาพระธรรม คือกำสั่งสอน กล่าวว่า สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ เนี่ย กราบครั้งตี้สอง กราบครั้งตี้สาม เฮาก็ปู๋จากุณของพระสงฆ์ กำว่า สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ เนี่ย กราบครั้งตี้สี่ เฮาจะกล่าวขอบคุณกุณของป้อของแม่ หรือว่าของบิดามารดา กำว่า อนันตคุณสัมปันโน ชะเนติชนกา อุโภ ไมหัง มาตาปิตุวะปาเท วันทามิ สาทะรัง เนี่ย กราบครั้งตี้ห้า เฮาควรปู๋จาอาจ๋ารย์อุปัชฌาย์ของเฮาว่า ปาเจราจริยาโหนติ คุณุตตรา สกาปัญจวุฒิกะเรเต ทินโนวาเท นะมามิหัง เนี่ย ศรัทธาญาติโยม เฮาควรจะกราบไหว้ทุกวันทุกวัน เปื้อเป๋นมงคลกับตั๋วกับต๋นเฮา ศรัทธาญาติโยม ก๋านตี้เฮาหมั่นไหว้หมั่นสา จะทำหื้อจิตใจ๋เฮาเนี่ยอ่อนน้อม จากตี้เฮาเกยเป๋นมา แต่เฮาก็ต้องหมั่นกระทำทุกวันทุกวันเน่อ ศรัทธาญาติโยม อนุโมทนากับโยมพิกูล ตี้ก่ำลังเข้ามา โยมจันทากองมูล ศรัทธาญาติโยม โอ้ คนฟังนัก เนี่ย ศรัทธาญาติโยม เป๋นลักษณะของคนตี้มีบุญ ลักษณะของคนตี้มีบุญแหมอย่างนึ่งก็นึ่ง ทดแทนบุญคุณคน สอง เป๋นคนเมตต๋า สาม เป๋นคนเข้าวัดถือศีล สี่ ชอบจ้วยเหลือคน ห้า บ่กึ๊ดอิจฉาคนอื่น หก เนี่ย ห้า บ่อิจฉาคนอื่น ศรัทธาญาติโยม เนี่ย คนตี้ทดแทนบุญคุณว่าเปิ้นได้จ้วยเหลือเติมแท่งเฮามาแล้ว จะเป๋นเรื่องน้อยเรื่องเน็ดหยังก็ต๋าม ศรัทธาญาติโยม เฮาก็ต้องฮู้จักทดแทนบุญคุณตี้เปิ้นได้นำมา แต่ก่อนเฮาอาจจะตกทุกข์ได้ยาก ศรัทธาญาติโยม หลังจากนั้นเฮาได้นี้ เฮาได้ดิบได้ดี เฮาก็จะไปลืมเขาเหล่านั้น สอง เฮาเป๋นคนตี้มีเมตต๋า เมตต๋าเผื่อแผ่คนอื่น ศรัทธา ด้วย จะโดยตรงหรือตางอ้อมก็แล้วแต่ สาม เข้าวัดถือศีล สี่ ชอบจ้วยเหลือต่างๆ นานา จ้วยเหลือคนนั้นจ้วยเหลือคนนี้ อนุโมทนาโยมเสาวรักษ์ พิวงศ์ แม่เสาวรักษ์ และบ่อิจฉาคนอื่น ศรัทธาญาติโยม อันเนี้ยห้าประก๋านลักษณะของคนมีบุญ ศรัทธาญาติโยม บรรดาอี่ป้ออี่แม่ ศรัทธาต้านผู้ฟังตังหลาย ก๋านตี้เฮาฟัง เฮาฟังตึงวันตึงวัน รายก๋านของวันอาทิตย์ ศรัทธาญาติโยม คือฟังหื้อมันเป๋นบุญ ฟังหื้อมันเป๋นทุน ฟังหื้อมันเป๋นกุณ ศรัทธาญาติโยม สิ่งเหล่านี้ ฟังหื้อมันเป๋นบุญ โอ้ ก็หื้อเฮาได้ฮู้ ศรัทธาญาติโยม เฮาได้ยินครูบาอาจ๋ารย์มาอู้มาจิมาแนะ หื้อกับบรรดาศรัทธา ป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก หับฟังแล้ว โอ้ บ่ใจ้ฟังแล้ว บ่นำไปสอนจิตสอนใจ๋ มันก็บ่ได้บุญได้กุศลนะ ศรัทธาญาติโยม ฟังหื้อมันเป๋นทุน เหมือนกับเฮาเอาเป๋นเสบียงทุนเฮา ศรัทธาญาติโยม เฮาเอาไปใจ๊เป๋นทุน เอาไปวันหน้า โอ้ มันทำอย่างอี้มันบ่ดีละ มันทำอย่างอี้มันบ่ดีละ อนุโมทนากับโยมแม่จันเพ็ญ คำโพธา เปิ้นอยู่กรุงเทพฯ ปู้น เปิ้นไปไหว้พระศพ ศรัทธาญาติโยม อันนี้แหละศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธา ต้านผู้ฟังตังหลาย โอ้ ศรัทธาญาติโยม วิทยุก็ดังชัดเจนเนาะวันนี้นะ ศรัทธาเนาะ อนุโมทนากับศรัทธาญาติโยม และฟังหื้อมันเป๋นกูล ศรัทธาญาติโยม หื้อมันเป๋นกูล เป๋นประโยชน์กับเนื้อกับตั๋ว เป๋นประโยชน์กับลูกกับหลาน เฮาได้ยินแล้ว เฮาก็นำไปประพฤติปฏิบัติ มันก็จะเป๋นกูลกับตั๋วเฮา ศรัทธาญาติโยมเนาะ เอาละ ศรัทธาญาติโยม ตี 5 แล้วเน่อ เอา ตี 5 แล้ว อนุโมทนากับโยมแม่เสาวลักษณ์ พิวงศ์เน่อ ฟังอยู่ แม่ทารพ และป้าจ๋านสันหิน อนุโมทนา แม่จันเพ็ญ คำโพธา อยู่เจียงใหม่ แต่ไปกรุงเทพฯ เสียดายเนาะ แม่ว่าจะมาเป๋นเจ้าภาพร่วมกั๋น สร้างบุญสร้างกุศล สร้างวัด วันนี้ศรัทธาญาติโยมก็จะได้ไปหลายงาน วันพูกก็จะไป ก็คืองานตี้อาตมาภาพนั้นได้ไปสร้างพระธาตุหื้อกับศรัทธาอารามหนองหอย ตำบลสันติสุข เปิ้นมี อารามนี้มี เป๋นวัดเก่าแก่เนาะ ศรัทธาญาติโยม ก็ศรัทธาเปิ้นมี 35 ครอบครัว ศรัทธาญาติโยม อาตมาภาพก็เอาตุ๊เจ้าวัดนี้ไปอยู่ประจ๋ำตี้หั้น เปื้อหื้อได้สืบทอดพระศาสนาของเฮา ถ้าเฮาจะบ่จ้วยดูแลก็อินดูเปิ้น ศรัทธาญาติโยม อาตมาภาพขอยกมือ 10 นิ้วขอบคุณศรัทธาญาติโยมตี้ไปวางศิลาฤกษ์วันนั้น จากสันทราย แม่ริม โอ้ นัก ศรัทธาญาติโยม เปียงละปูนเบิ่ง วันพรุ่งนี้อาตมาภาพก็จะได้ตานเนาะ ศรัทธาญาติโยม ขอบคุณแม่จัน เข้ามาผ่อ เข้ามาชมในวันนี้ อนุโมทนา และจะไปสร้างโรงทานในวันพูกแหม และก็เอาสังฆทานไปจ้วย เป๋นข้าวเงี้ยว เป๋นสังฆทานตุ๊เจ้าเพิ่มขึ้น ก็เป๋นบุญกิ๋นบุญตานของศรัทธาญาติโยม วันพูกแล้วเน่อ ศรัทธาญาติโยม อนุโมทนากับโยมอัชรา พันน้อย ตี้จะมา ปี้น้องดอยปุย และโยมตี้บ้านป่ากอก โยมณัฐนันท์ แผ่นคำ บ้านป่ากอก เกาะคา โอ้ ก็แม่อุไรวรรณ พินันทกร อายุ 83 ก็ได้โทรมาได้เน่อ หลังจากอาตมาภาพเตสน์ธรรมจบ บ้านศาลาหลวงเกาะคา แม่น้อยกัดนัดเป๋นเจ้าภาพกั๋น ธรรมในวันนี้เน่อ ศรัทธาญาติโยม ธรรมวันนี้ก็มีจื้อว่า มีอุบายเลิศแล้ว จึงคาดแคล้วก๋านมรณา ศรัทธาญาติโยม ก็อนุโมทนาศรัทธาญาติโยมตี้ได้เป๋นเจ้าภาพ ในวันพรุ่งนี้อาตมาภาพก็เจิญผู้ฟังของอาตมาภาพ ก็ไปร่วมกิ๋นร่วมตานตี้อาตมาภาพจะตานพระธาตุเนาะ ศรัทธาญาติโยมเนาะ พระธาตุธรรมจ๋าย ศรัทธาญาติโยม พระธาตุน้อย ศรัทธาเปิ้นต้องก๋าน ก็อนุโมทนาศรัทธาต้านผู้ฟังตี้บริจาคกั๋นเน่อ คน 10 คน 20 คน 100 200 ก็บริจาคยอดปัดป๋าย ใผตี้จะไปตวยอาตมาภาพก็มาปักยอดตี้อาตมาภาพนี่ ต๋ามเจตนาศรัทธาญาติโยม เฮาทำเป๋นเสบียงข้าวห่อกิ๋นในวันหน้า ศรัทธาญาติโยม เฮาฮู้จักเผื่อแผ่วัดตี้เปิ้นตุ๊กข์เปิ้นยาก ก็มันก็จะเป๋นบุญเป๋นกุศลกับเฮา ศรัทธาญาติโยม อาตมาภาพก็บ่ใจ้ตุ๊เจ้ามีปัจจัย แต่อาตมาภาพก็อาศัยต้านผู้ฟังของอาตมาภาพเนาะ วันพูกนี้ปี้น้องเหล่าจาวละปูนเนี่ย ก็จะมากั๋นหลายอยู่ ปี้น้องในตั๋วสันป่าตอง บ้านส้มป่อย บ้านส้มป่อย ตำบลปะกุนหวาน เปิ้นก็จะมากั๋นจะนัก โอ้ มากั๋นจะหลาย เปิ้นจะเอารถเหลืองมา อย่างว่าศรัทธาญาติโยม และปี้น้องในตำบลสันติสุขทุกหมู่บ้าน อันนี้อาตมาภาพขออนุโมทนาตี้จ้วยกั๋นสนับสนุน โครงก๋านต่อไปนั่นก็คือจะไปแป๋งศาลานี่เหมาะ ศรัทธาญาติโยม ศาลาอนามัยวัดความดันคนเฒ่า ศาลาความดันวัดขอมเฒ่า วันนั้นก็ไปบริจาค ก็สิ้นปี๋เนี่ย ศรัทธาญาติโยม เอาเป๋นของศาลาวัดความดันตี้อนามัย โรงพยาบาลศูนย์ของสันติสุข อาตมาภาพอยู่เขตนี้ ก็เจิญจวนศรัทธาญาติโยมบริจาคกับอาตมา 10 20 ได้หมด ศรัทธาญาติโยม เฮานึกว่าคนเฒ่าคนแก่เปิ้นบ่มีตี้นั่ง เฮาไปหันแล้วก็อีดูสันติสุขกับคนเฒ่านักเนี่ย ศรัทธาญาติโยม ก็จะจ้วยกั๋น ศรัทธาญาติโยมเนาะ อี่ป้ออี่แม่ ศรัทธาญาติโยม เอา ศรัทธาญาติโยมตี้ใผจะไห้จะฮอมก็ฮอมได้นะ ศรัทธาญาติโยม เป๋นก๋านสร้างบุญสร้างกุศลกับเนื้อกับตั๋วเฮา โอ้ ศรัทธาญาติโยม ถ้าเวลาเปิ้นไปวัดความดัน เจาะน้ำต๋าล ไขมัน วัดน้ำต๋าลอย่างเงี้ยเนี่ย คนเฒ่ามันนักละ ศรัทธาญาติโยม ก็สิ้นปี๋เนี่ยจะมีโครงก๋านตอดผ้าป่าอันนี้เหมาะ ก็ศรัทธาใผจะฮอม 10 ฮอม 20 ได้หมดอะ ศรัทธาญาติโยม อาตมาภาพก็จะรวบรวมปัจจัยเหล่านี้ เอาไปร่วมกิ๋นร่วมตานกับคนในสันติสุขเนาะ ศรัทธาญาติโยมเนาะ เอาละ ศรัทธาญาติโยม อนุโมทนาขอบคุณท่านตะวันชัย กุแร ตี้เข้ามาผ่อมาสมครูบาอาจ๋ารย์ตุ๊ลูกตุ๊ต๋น โดยขอบคุณไอ้เจเจตี้ได้เกาะเกี่ยวสัญญาณ เอาแล้ว ตี 5 5 นาทีแล้วเน่อ ธรรมจะขึ้นแล้วเน่อ ธรรมจะขึ้นแล้ว ธรรมจะขึ้นแล้ว ไหว้เน่อ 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 ธรรมจื้อว่ามีอุบายเลิศแล้ว จึงกัดแก้วมรณา จะเป๋นจาใด เจิญศรัทธาญาติโยมเตรียมฟัง ณ บัดนี้เน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ทุกโข ปะเร อิสัง วาโส อะเมเต สัพพาติสัตตะโว ตุดาสะโพธิสัตว์ตังหลาย ผู้ขงขวายกัลภาค ป๊นจากตังตุ๊กข์ยากเคืองขี อันเกิดมีบอดน้อยในโลกใต้สงสาร จึงปากั๋นออกจากสถานเข้ามาฟังธรรม ติเตียนธูปไต้ยอดดอกไม้ปู๋จายังรัตนาสามสิ่งอันมีคุณยิ่งสามประก๋าน จึงสมาทานกดแกดรับศีลอาแปดดวงใส ฟังธรรมตังสถานีวิทยุติดต่อ หื้อเป๋นบุญนา เป๋นบุญนาปาถมนา ได้นำไปรอดเวียงแก้วยอดนิรปาน ดับภัยมารเสียงขาด บอบไม้บาดเคืองขีด ได้สวัสดีจื้นจ่อย จึงปากั๋นผาถนา ขอป้อแม่ศรัทธาต้านผู้ฟังขึ้นสีขาว ฟังอาตมาฟังในรายก๋านมรดกธรรมวันอาทิตย์ โดยอาตมาพระครูวรธรรมนาถ เจ้าอาวาสวัดหนองเอียง ขอปี้น้องศรัทธาต้านผู้ฟัง อดตาดาฟังธรรมเตสนา หนังบ่เศร้าปัจจัดไว้ว่าสืบกั๋นมา ดังจักเล่าจ๋าแจ้งดี เดี๋ยวใหญ่ลำดับไปแต่เก่า ต่อเต้าเถิงป๋ายบัดนี้แลนา อันว่าหนอพระพุทธเจ้าบุญบ่เศร้า ตรงญาณบุญสมภารเลิศแล้วปา เกิดแล้วเตียมตันก็มาจะสอนคนหมู่ ได้พร่ำฮู้ของดี หลีกเว้นหนีตังบาป อันกะหยาบบัวดำบำเพ็งธรรม จะใจ๋จุ่งจ๋ำใส่ในใจ๋ ได้อาศัยเก๊าน้ำวัดผู้ถ้ำเงินคำมากหนาดำ เดือดน้อยจากข้าขอคนในจากไปได้น้อยใจ๋ จึงก็คือได้เถิงบุคคลจักเป๋นบุญคุณ จับล่วงล้ำอันตราย บอกกฎหมายเกิดรอดละตอด ตุ้มวางย่อมเป๋นตางหื้อได้ ตุ๊กข์โศกไม่มองเข ดังกำมีบอกเล่าแต่ตาเมินนา ก็มีนายพรานป่าคนนึ่งลัดป่าดงตัน ก็ไปปะหันเสือใหญ่พดมาไกลกองต๋าเสือปลา หยาบจาไล่กาบปาบัดเดียว พราหมณ์ก็ก้างเร็วแล่นขึ้นมาวิ่งขึ้นต้นไม้ปื้นหนา ไม้นั้นนาสูงใหญ่ขึ้นบ่ได้ดังไม้ กัดฮ้องไหวๆ นั่งไห้แวดเก๊าไม้ไปมา ในขณะนั้นก็มีวอกดงหนาตั๋วนึ่งเล่า อยู่บนเก๊าไม้เปื้อนนา ได้หันยังไปพรานป่า ได้พรานป่ากะเป๋นเมา จึงหย่อนเครือเขาเส้นใหญ่ลงไก๋สับปันนา พรานก็เกาะปันบ่จา ขึ้นอยู่ก้าไม้ วอกกับคนบันเป๋นกู้ จึงจอดอยู่ตวยกั๋น เสือดงตันตั๋วกาบ่หลีกหน้าหนีไก๋ ยังอาลัยอยู่เฝ้าตี้เปิ้นเก๊าไม้ เถิงตะวันกากัดก้อยลับดิ่งน้อย ยุขันตอนวอกดงตันกึ๊ดออก จึงได้บอกอาก๋านหื้อนายพรานป่าผู้ใหญ่ฮู้แจ้งไขว่ความใน ว่าเสือดงไปใจ๋เศร้า เฝ้าอยู่เก๊าต้นไม้ กันว่าเฮาลาประมาทย่อมก้อยกาดดีๆ ในราตรีนี้ไส้ เฮาจุ่งแบ่งกั๋นเป๋นสอง ต้านจุ่งปองหลับก่อน คือข้าอยู่บ่อนสาขา จักฮักษาอยู่ใก้ ผ่อหื้อเจ้าได้เครื่องกี่ราตรีเตี้ยงค่อน เฮาจักหยอดปากั๋นสะนอน วะเนจรพราหมณ์เฒ่า ฟังอี่วอกเฒ่าไขปัน ก็อันตำไตและกำอาสาอยู่ตางปฏิญญา ซ้อนมันเตี้ยงบิดเบี่ยงเสียกำ พราหมณ์ดงดำหลับก่อน ย้อนว่าด้วยความอิดอ่อน ส่วนเสือลายป่าเศร้า อันอยู่เฝ้าเมินนาน ก็เอิ้นจ๋า เอิ้นจ๋าบอกว่า ดูราวอกตั๋วดี วอกตั๋วดี ย้อนว่าพราหมณ์กาดีนั้นไส้ ถือหน้าไม้ปืนยา สอดดงหนาปากกว้าง ขาแรดจ๊างกว่างฟานนา สอดดงดานทุกอย่าง ตั้งอยู่หมู่วอกดงไป มันปะไหนบ่ได้ ข้าเสี้ยงไขว่ดีๆ มันบ่ดีแต๊โสด ใจ๋มันโหดอธรรม สอดดงดำป่าไม้ ฆ่าสัตว์ตั๋วใหญ่เหลือหลาย กันมึงกวดต๋ายความนา อย่าจ๊าเดี๋ยวปาน จุ่งยู้กะละพราหมณ์โต พราหมณ์ตกลงมาไปบน กูกิ๋นอิ่มต๊องจากฮ้อง ละนี่มึงอยู่ดี ข้าเจ้ากับลูกเต้าสบายใจ๋ กันเตี้ยงอาคามึงต๋าย มึงอย่าหมายได้รอดป๊นจากตางขอดมอดดัดนา อี่วอกก็จ๋าตอบเล่าว่า ดูราป้อเสือเฒ่าเฮยดงนา อันว่านายพรานคนนี้ร้อนเดือดไหม้เลือดไหล ย้อนกวดต๋ายความนาขึ้นมาเปิ้งคาดีงาม ดีหลี กันมันหนีจากฮ้อนมาสู่บ่อนตังเย็น จักเยียะเข็ญเตื่อมแตงต๋า ต๋ามมึงได้อู้ได้จ๋า ยู้มันกะละภาคตกจากลูกคา ผิดแบบคนธรรมดาแบบเบา ฤทธิ์เก่ากองธรรมมึงใค่จ๋าแต่งใส่ กูเยียะบ่ได้เต๊ดี เสือดงดีตั๋วเฒ่า ฟังวอกเฒ่าใค่จ๋า ก็รอลาดักอยู่ กะอู้ยาวไป บ่นานเต้าใดแต่ใส กาละเติงตันพราหมณ์ดงตาล ก็สะฟื้นปืนต๋า ผ่อวอกดงนาหลับต่อ พราหมณ์เฒ่าผ่อแอ่นไก๋ กันวอกดงตาลตั๋วใหญ่หลับม้อยดีงาม เสือปุ่มลามก็ฮ้อนตอง แล้วก็เอิ้นบอกกำไปว่า ดูราพรานพราหมณ์ดงไปผู้ใหญ่ มึงจั่งใจ๋ใฝ่ ข้านิ่งหมายป๊นจากตางต๋าย มุบหมู่ได้ภิกษุเกหา อันบุตราลูกเต้ากับนางหน่อเน่าเมียแปง อันเกยอยู่ร่วมซ้อนอยู่ในบ่อนออดใด มึงอย่าวางก๋ายอยู่ใจ๋กับวอกต๋ายใหญ่ดงนา ธรรมดาว่าวอกวอกนั้นนา มันบอกตึงเฮาอย่าใจ๋มัวเมาหลิงลู่ ต๋ามมันอู้ไขปาน จุ่งยู้มันอย่าจ๋าตกต่อหน้าต๋นกู กูจึงได้จู้แต่ใส่ กิ๋นวอกได้ดั่งใจ๋ จักหนีไปไวว่อง มึงพลิกห้องเฮือนมัน เมือเฮือนตั๋วเก่าพราหมณ์มา บับเจ้าฟังเผื่อเสือเฒ่าไขปาน กึ๊ดบ่หันบุญคุณอันวอกจ้วยไว้ เมินมาใจ๋ปาราถอยลาย ยู้อี่วอกใหญ่สับปาน วอกดงตาลละภาคหลุดจาก ตกจาก ต้นไม้ลงมาต่ำต๋าย เสือใหญ่บัดเดี่ยว เสือก็เตียวละมอกกาบ วอกกาบขอวอกสับปาน วอกตรงตานขวัดหูเก้งกล่าวอู้อุบายว่าวอกตังหลายน้อยใหญ่ เอาจีวิตไว้ไปหาง กันเสือดงกว้างตั๋วกา ใค่กิ๋นข้าดังไม้ จุ่งเลี้ยวไว้อย่าจากักห่างคา สับปานคาเตี้ยงจักดับขัน เมื่อยมางบ่รอดตี้ดี เสือดงลีตั๋วเต่า บ่ฮู้เก๊าอุบาย รีบปายอุบายปากกากวอกกาบหางวอกต๋ามกำ วอกดงต๋าดงดำตั๋วใหญ่ก็หลุดได้บัดเดี่ยว เต้นเดียวบ่จาขึ้นสู่ขาต้นไม้ ใค่จะบอกไล่แก่พราหมณ์เฒ่าจังหลาย ว่ามันม้วยลับไป ตี๋นมือป่อยวางต่ำ บ่เกาะกำสักอย่าง ลวดตกจากโลกา เสือปะลากาบได้ ข้าแต่งใจ๋อุบายจึงป๊นจากตางต๋าย ม้วยมางจีวิตคลอดขึ้นมา พราหมณ์ปะลาบาปเศร้า ฟังวอกเล่าไขปาน แสงใจ๋มันจุ่มจื้น ตี้ตื่นยินดีรอดละดีเสียงกาต๋ามมา เติงมาเสือดงต๋าตั๋วกาก็ปะลาหนีไป วอกก็ไขบอกกำแก่พราหมณ์ผู้เฒ่าว่า ตอบ วันนี้ข้าไปหาลูกไม้เลี้ยงลูกในไส้จอมกั๋น อย่าเรียบปันหนีว่าขออยู่ท่า จ้วยผ่อลูกปุตตาตั๋วน้อยอันอ้อยยาววัย ข้าจะไปบ่จารีบใบหน้ามาไว กันจะอู้จาเมียนจอดแล้วก็ปาลงจากลูกค้าต้นไม้ ไก่ต๋าจะเสาะหาลูกไม้ต๋ามนี้ ส่วนพราหมณ์กะดีบาปเศร้า อันอยู่เฝ้าต้นไม้เลกาตี้นั้น ผ่อควายหันลูกวอกน้อยหลายตั๋ว มันกั๋ว บ่กั๋วตางบาป ย้อนใจ๋หยาบจังไร ขาดนิ่งใจ๋ตี้สั้น กู้แอ่วดันดงป่าไม้หลายวัน บ่ได้ห่อนอะอันใดสักอันนา หันนาเอาลูกวอกมาเตือนตอน ลูกน้อยข้าจอมขวัญ ผูกมัดลากเลน วิ่งเต้นไปมา ส่วนแม่วอกนานาควรคะไต เอาจิ้งขาคืนวัน ปันยังลูกเต้าและนางหนอดเนา ปันดียาพร่ำปราใจ๋ต่อย ก็ยับวอกน้อยสับปาน ยามแม่มันมาสะใสก็เอา ไม้นำมาบ่ตื่นจาก็รีบข้าบัดเดี่ยว รีบเดี่ยวเตียวต้องลัดขึ้นตรงไป ไม้ขึ้นสู่ยังตี้อยู่เกหา แผ่นดินหนากว้างใหญ่ก็เยียะจ้องไว้บัดเดี่ยว ไฟเป๋นเปลวทางคืน ตั้งแต่ปื๊นอเวจี พร่ำกะดีถอยไล่ก็ตกอยู่ใต้อบาย ปื๊นตุ๊กข์หลายลำโลน บ่จักป๊นยามใดก็มีหั้นแลนา นิติตัง กิริยา อันกล่าวจะห้องเหตุมีอุบายเลิศแล้ว จึงคาดแคล้วมรณา ก็บังคมสมเร็จเสด็จ เอาละศรัทธาต้านผู้ฟังตังหลาย อาตมาภาพได้เตสน์น้ำเตสน์ธรรมมีจื้อว่า อบายมุขเลิศแล้วจึงคาดแคล้วมรณา เป๋นธรรมของแม่น้อยกัดนัด ได้ซื้อฝากต้านพระครูอภิวัฒนวิกรมมา หื้ออาตมาภาพ หื้ออาตมาภาพนั้นได้เอาไว้เตสน์ในรายก๋านวันติ๊ด ศรัทธาญาติโยม อันนี้คือต้านไปหาป้อหลวงหมูและแม่หลวงใจ๋ ศรัทธาญาติโยม แม่น้อยกัดนัด ศรัทธาญาติโยม วันนี้เป๋นวันเสาร์ตี้ 7 ศรัทธาญาติโยม ตั้งแต่เจ๊าเวลา 9 โมงก็บ่ได้อยู่ จะไปขึ้นบ้านใหม่ กิ๋นข้าวตอนแล้วก็จะไปเตสน์ธรรมหื้อคนพะยาธิ ปู๊น บ้านแสงคำ ตุ้งปี๋ปู๊น ศรัทธาญาติโยม พลิกมาก็จะไปอารามหนองห้วยเก่า ตี้อาตมาภาพแป๋งธาตุ พร้อมกับผู้ฟังตังหลาย และก็จะตานหาผีต๋ายครูบาอาจ๋ารย์ในวันนี้ วันพูกก็จะมีก๋านสืบจะต๋าตานธาตุ ก็อนุโมทนาโยมแม่น้อยพิ นงรัก พิทองจา พร้อมด้วยทีมงานตี้จะร่วมกิ๋นร่วมตาน วันพูกก็มาแวะวัดนี้เน่อ โยมสมพร รัตนัง โยมอัชรา พันน้อย ปี้น้อย โดยปุย หลายผู้หลายคนตี้จะไปร่วมกั๋น ก็ขอบคุณศรัทธาโยมราวัณ กันทา ก็ฟังอยู่ ถ้าจะว่างก็มาเน่อ อยู่ตางปู๊น อำเภอแม่สวย ศรัทธาญาติโยม อาตมาภาพขอบคุณศรัทธาต้านผู้ฟังของอาตมาภาพ บ้านเสนียน บ้านฝาง คุณธนากร พรอำพูน คุณคณุภา พรอำพูน คุณญาณเดช พรอำพูน ตี้ได้ถวายปัจจัยหื้ออาตมาภาพได้กึ๊ดได้สร้าง และได้ถวายโต๊ะ ถวายเก้าอี้หลุย ไว้กับวัดหนองเขียง โยมธนากร พรอำพูน คณุภา และโยมญาณเดช พรอำพูน ก็ได้ถวายโต๊ะหลุยไว้ เก้าอี้หลุยไว้กับวัด อนุโมทนาสาธุตวย ก็ขอโยมนั้นมีแต่ความสุขความเจริญและครอบครัว จะกิ๋นจะตานจะทำอะหยังก็หื้อเจริญรุ่งเรืองในหน้าตี้ก๋านงานตวย ก็อนุโมทนาสาธุศรัทธาญาติโยมเนาะ น้ำธรรมกำสอนตี้อาตมาภาพได้เตสน์จบไปนั้น ในธรรมเปิ้น สมเด็จพระสัมมาสัมพุทธเจ้าของเฮา ศรัทธาญาติโยม ได้สอนหื้อเฮานั้นเป๋นผู้ตี้ฮู้จักบุญคุณคนตี้เปิ้นจ้วย กตัญญูกตเวที ก๋านตี้เฮาฮู้คุณเนี่ย ตกน้ำบ่ไหล ตกไฟบ่ไหม้ ศรัทธาญาติโยม ใผตี้มีความกตัญญูต่อป้อต่อแม่ ต่อครูบาอาจ๋ารย์ ต่อพระศาสนาเนี่ย ตกน้ำบ่ไหล ตกไฟบ่ไหม้ ศรัทธาญาติโยม ก๋านตี้เฮาสะสมความดีเนี่ย ศรัทธาญาติโยม เปรียบเหมือนกับอี่ป้ออี่แม่เอาเงินไปฝากธนาคาร เปรียบเหมือนสมุดธนาคาร เมื่อถึงเวลานั้น มันก็จะออกดอกออกผล ศรัทธาญาติโยม เหมือนกับเฮาทำความดีเนี่ย เมื่อถึงเวลามันก็จะออกดอกออกผล หื้อเฮานั้นมีความสุขตางก๋าย มีความสุขตางใจ๋ ไปตางใดก็เป๋นตี้ฮักของเตวดา ไปตางใดก็เป๋นตี้ฮักของคนตังหลาย ศรัทธาญาติโยม อันนี้อาตมาภาพก็ขอเจิญจวนศรัทธาญาติโยม ร่วมกิ๋นร่วมตานกับอาตมาภาพ พุทธเจ้าเปิ้นได้สอนว่าใผตี้ฮู้จักคุณเนี่ย ก็จะเป๋นผู้ตี้ดี ในธรรมเนี่ย ศรัทธาญาติโยม ก็มีนายพรานป่าคนนึ่ง นายพรานป่าเนี่ย ศรัทธาญาติโยม ก็ไปเซาะล่าสัตว์ตัดชีวิต ฆ่าสัตว์อิงอ้อยเปื้อเอาไปก๊าเลี้ยงปากเลี้ยงท้อง วันนี้นายพรานป่าเนี่ย ศรัทธาญาติโยม ก็เตียวไปเซาะหาสัตว์หิ่งห้อยตังหลาย ต๋ามแพะต๋ามป่าตี้เกยเซาะ วันนี้เปิ้นนึ่งบ่ปะอะหยังสักอย่าง นกตวงก็บ่หัน อะหยังก็บ่หัน ศรัทธาญาติโยม นายพรานป่าคนนี้ก็เตียวไปเตียวไป ก๋ำปืนก๋ำธนูเตียวไป ไปเจอใส่ป้อเสือโคร่งเจ้าป่า ศรัทธาญาติโยม เสือโคร่งเมื่อหันนายพรานป่าก็ดีใจ๋จะได้กิ๋นจิ๊น นายพรานป่าก็ไล่นายพรานป่า นายพรานป่าก็กั๋วล่น ศรัทธาญาติโยม ล่นล่นไป เสือก็ไล่มาติดๆ นายพรานป่าก็ล่นหนีติ๊กๆ โดดไปเถิงต้นไม้ โอ้ ถ้าขืนกูล่นต๋ามพื้นดิน กูตึงบ่รอดแน่ ก็ได้โดดขึ้นต้นไม้ ศรัทธาญาติโยม ฮ้องหาความจ้วยเหลือว่า ขอจ้วยกำ จ้วยกำ ใผอยู่ต๋ามนี้ ในขณะตี้ต้นไม้ใหญ่ตี้นายพรานป่านั้นจะขึ้นนะ ศรัทธาญาติ ขึ้นก็หลุด เสือก็มาติ๊กๆ ด้วยความกั๋วละ ศรัทธา หุยพ่อง ไห้พ่อง ฮ้องหาความจ้วยเหลือพ่อง ความต๋ายจะเถิงแล้ว บนหั้นก็มีอี่วอกกับลูกเปิ้นอยู่กั๋นหลายตั๋ว ก็เลยอินดูนายพรานป่าก็ยื่น หย่อนเครือน้ำแน้ หย่อนเครือตี้สามารถตี้จะเอานายพรานป่าขึ้นบนต้นไม้ได้ นายพรานป่าได้อี่วอกจ้วยก็ลากขึ้นไว้บนต้นไม้ อยู่บนง่าไม้อยู่ปู๊น ตี้ฮังลูกของเปิ้นหั้น ศรัทธาญาติโยมตังหลาย เสือก็มาโดดมาอยู่กับไม้หั้น ศรัทธาญาติโยม เฝ้าว่า กูจะต้องท่ากิ๋นนายพรานป่าแน่นอน วันนี้ เถิงกูตึงบ่ถอยหนีแน่นอน จะนอนบนคืนกูก็จะเฝ้าต้นไม้เนี่ย เอกว่าเอก ศรัทธาญาติโยม อี่วอกกับนายพรานป่าก็เลยบอกว่า โอ้ มนุษย์นี่ล่ะ ถ้าว่าเฮาอยู่อย่างอี้นะ เฮาเมาหลับตึงสองนี่นะ เฮากั๋วว่านายเสือโคร่งนี้จะขึ้นมาได้ บ่าเดี่ยวนี้นะ เฮาปฏิญาณ เฮาสัญญากั๋นว่า เฮาจะเปลี่ยนกั๋นหลับเป๋นสองช่วง ช่วงแรกเนี่ย เจ๊าเนี่ย หื้อนายพรานป่าหลับก่อน แล้วก็ช่วงเตี้ยงคืนเนี่ย เป๋นต๋าข้าเนี่ย ศรัทธาญาติโยม นายพรานป่าได้โอกาส เพราะว่าด้วยความเหน็ดเหนื่อย ล่นแม่มผักขะตอน ศรัทธาญาติโยม ล่นหนีเสือเนี่ย ท่านพระครูบาติกาพรชัย โสรโต ก่ำลังฟัง วชุมพร ศรัทธาญาติโยม อิดแล้วก็หลับ ม้วยหลับไป ในขณะนั้นเสือโคร่งก็เอิ้นว่า โอ้ วอกเฮ้ย ถ้าตั๋วอยากอยู่สุขสบายกับลูกกับหลาน ยู้มนุษย์หันป่าหยวะลงมาเลย หื้อเป๋นอาหารข้าเดียว ข้าก็จะไปละ เจ้าก็อย่าสุขอยู่สบายในตี้นี่ วอกเฒ่าก็เลยบอกว่า โอ้ เยียะบ่ได้ ทำบ่ได้ เอกอะ เยียะบ่ได้ ทำบ่ได้ เอกอะ เยียะบ่ได้ ทำบ่ได้ โอ้ บ่ไหว เยียะบ่ได้ ทำบ่ได้เน่อ เอกอะ เพราะว่าต๋อนนี้เนี่ย มนุษย์หรือว่านายพรานป่าคนเนี่ย เปิ้นหนีฮ้อนมาเปิ้งเย็นลอ เฮาเยียะบ่ได้หรอก ศรัทธาญาติโยม เสือโคร่งก็ออกอุบายแหม โอ้ มันเป๋นมนุษย์ มันเป๋นนายพรานป่านะ มันจะเยียะหื้อเจ้านะ ศรัทธาญาติโยม มนุษย์เนี่ยไว้ใจ๋บ่ได้นะ อู้ต่างๆ นานา แต่อี่วอกก็บ่ฟัง ศรัทธาญาติโยม ในขณะนั้นเถิงเวลาตื่นพอดี มนุษย์นายพรานป่านั้นก็ตื่นขึ้นมา ศรัทธาญาติโยม บรรดาอี่ป้ออี่แม่ต้านผู้ฟังตังหลาย ตื่นขึ้นมาอี่ป้ออี่แม่ แล้วก็จะหื้ออี่วอกนั้นเฒ่านั้นหลับต่อไป ศรัทธา เมื่อวอกเฒ่าหลับไป ป้อเสือโคร่งก็เอิ้นแหมเมาะ ศรัทธาญาติโยม เอิ้นมา โอ้ มนุษย์ ยู้อี่วอกหื้อลงมา เฒ่ามานะ กำว่าวอกมันจะวอกสุดเจ๊นหูเจ๊นต๋า อี่วอกก็อย่าจะไปเจื้อมันนักนะ เอกอะ นายบอกว่า โอ้ ถ้าเฮาได้กิ๋นอี่วอกแล้วเฮาจะไปละ ต้านก็จะปิ๊กไปหาลูกหาเมียตี้ในเมืองโคนลอ บ่ได้ลูกเมียสูก็รอฮะกา เยียะกะ ศรัทธาญาติโยม นายพรานป่าเนี่ยมันลืมบุญคุณตี้เปิ้นจ้วยไว้ ศรัทธาญาติโยมตังหลาย อี่ป้ออี่แม่ ลืมหมด ตี้เปิ้นจ้วยมาขึ้นต้นไม้ มาหื้อได้เป๋นอาหารเสือ ขนาดเสืออู้ต่างๆ นานา ตี้อาตมาภาพอู้ตะกี้อะ อี่วอกเปิ้นยังบ่เยียะหื้อนะ แต่นายพรานป่าคนเนี่ย ศรัทธาญาติ ติ้นทะนังถีบ อี่วอกเฒ่าหยวะลงมาขี้ดินเพ่ ป้อเสือโคร่งก็เลยได้โอกาสกาบคออะ อี่วอกเฒ่า อี่วอกก็เลยบอกใจ๊อุบายต้านตังหลาย โอ้ ป้อเสือ บรรดาลิงในป่านี่นะ บรรดาวอกในป่านี่นะ หัวใจ๋มันอยู่ตี้หางปู้นเน่อ ถ้าตั๋วข้าอยากนะ กาบหางเลย ข้าต๋ายตันที เจื้อข้าเต๊อะ ป้อเสือโคร่ง ศรัทธาญาติโยม ได้ยินอี่วอกได้อู้ไปจาอั้น ก็คายจากตี้กาบคอ ว่าจะไปกาบหางอี่วอก ศรัทธาญาติ วอกเฒ่าได้โอกาสก็กระโดดขึ้นบนต้นไม้ เวยขนาด ปิ้วอยู่บนต้นไม้เลย ศรัทธาญาติโยมตังหลาย เสือเฒ่าก็หมดโอกาสได้อี่วอกขายกิ๋นเป๋นอาหาร ก็เลยปิ๊กไปตี้อยู่ตี้อาศัย ศรัทธาญาติโยมตังหลาย อี่วอกก็เลยอู้กับคนว่า โอ้ ข้าตะกี้ข้าลืมก๋ำกิ่งไม้ ข้าเลยหยวะไปปู้น อี่วอกก็ ข้าปอจะได้เป๋นอาหารเสือโคร่ง เลยใจ๊อุบายข้าเถิงรอดมาเนี่ย นายพรานป่าซึ่งเป๋นคนเนี่ย ศรัทธาญาติโยมฟังอยู่หั้น แต่ทำจิตใจ๋หื้อนี้แต่งบ่ฮู้ชี้ฮู้ต๋ายสักอย่าง ศรัทธาญาติโยม แจ้งมาศรัทธา อี่วอกเฒ่าก็บอกว่า เออ มนุษย์ นี่ บ่ต้องไปไหนเต๊อะเน่อ ข้าจะไปเซาะอาหารก๋านกิ๋นมาหื้อเจ้า ไปบ่เมิน จะเซาะก้วยเซาะหยังมาหื้อเจ้าเอกอะ ก็ว่า อย่าศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาญาติโยม นายพรานป่าหรือว่าคนเนี่ย ศรัทธาญาติโยม โอ้ ก็ได้นึกขึ้นมาเหมาะ ตะเจ๊ายู้เปิ้น ตี๋นถีบเปิ้น หยวะมาเป๋นอาหารเสือ บ่ได้ใจ๋ขึ้นเอาเหมาะ อันนั้นว่าคนศรัทธา อันนั้นคนบ่ดีนะ บ่ฮู้จักบุญคุณเปิ้น เออ ก็ได้โอกาสว่าเฮาเอาลูกน้อยเนี่ย ไปหื้อลูกเฮาเล่นต๋ามก๋างข่วงบ้านดีก้า ส่วนแม่มันมาเฮาก็ฆ่าเอาเป๋นอาหาร หรือว่าฆ่าเอาไปขายเอาจิ๊นเอาเงินดีกว่า เอกอะ ศรัทธาญาติโยม จัดก๋านยับลูกเปิ้น เปื้อจะเอาไปหื้อลูกหลานเปิ้นเล่น เมื่ออี่วอกเฒ่านั้นกลับมา ศรัทธาจะเอาก้วยมาหื้อเรียบร้อย ได้โอกาสฆ่าวอกเฒ่าต๋ายคำตี้ ศรัทธาญาติโยม โอ้ คนอย่างอี้ ป้ออี่แม่จะคบได้อยู่ก่อเนี่ย เนี่ย ศรัทธาญาติโยม ธรรมเรื่องนี้มันเปิ้นสอนจิตสอนใจ๋ หื้อเฮาฮู้จักบุญคุณคนนะ เนี่ย อี่ป้ออี่แม่ละกึ๊ดเอาคนเดียว ศรัทธาญาติโยม เมื่อนายพรานป่าหรือว่าคนนั้นน่ะ ได้ฆ่าแม่อี่วอกเรียบร้อยแล้ว ก็จะได้เอาลูกนั้นไปหื้อเปิ้นเล่น หื้อลูกมันเล่น แล้วเอาจิ๊นอี่วอกนั้นไปขาย ศรัทธาญาติโยม เอา ไปเถิงลงจากต้นไม้ ย่างเย่ง ย่างเย่งจะไปบ้าน แล้วก็ศรัทธาญาติโยม องค์สมเด็จพระสัมมาสัมพุทธเจ้าเปิ้นเลยตรัสเรื่องกรรมไว้ลอ ศรัทธาญาติโยม กายกัมมัง วจีกัมมัง มโนกัมมัง ใผตี้ได้สร้างคุณงามความดี ใผตี้ได้สร้างบุญกุศล บุญกุศลนั้นก็จะเติมจะแท่งเฮา แต่นายพรานป่าคนเนี้ย ศรัทธาญาติโยม บ่ฮู้จักคนตี้มีบุญคุณกับ เบื้องบนเบื้องล่าง ตังหลายก็ได้ทำโต้ษด้วยกรรมตี้ได้ทำไว้ ตั้งแต่กายกรรม วจีกรรม มโนกรรม พุทธเจ้าเปิ้นว่า ได้ไปฆ่าแม่อีวอก และได้เอาลูกเปิ้นไปตังกายกรรม จิตใจ๋ก็ได้ทำไป วจีก็ได้อู้สิ่งตี้บ่ดี ศรัทธาญาติโยม จิตใจ๋ก็กึ๊ดแล้วก็ทำ ลงจากต้นไม้มาย่างเย่ง ย่างเย่ง ว่าจะปิ๊กบ้าน ศรัทธาญาติโยม แผ่นดินก็เยียะจ้อง เยียะจ้องสูบเอานายพรานป่าเนี่ย ศรัทธาญาติโยม ลงไปในดิน ไฟก็มาท่วมไหม้นายพรานป่าหื้อต๋าย ณ ตี้นั้น ศรัทธาญาติโยม อันนี้แหละศรัทธา บรรดาศรัทธา บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ต้านผู้ฟังตังหลาย ตี้ฟังรายก๋านมรดกธรรมกำเมือง ธรรมะยามเจ๊า ตี้อาตมาภาพได้ฮับภาระหน้าตี้จากต้านพระครูอภิวัฒนวิกรม ทุกวันอาทิตย์ ศรัทธาญาติโยม เนี่ย คนบ่ฮู้ต๋าย สุดท้ายก็ต้องต๋ายไป เพราะฉะนั้นเฮาทุกคนนั้น ศรัทธาญาติโยม บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออกนั้น ทุกคนนั้นก็บ่รอด ตางตี้เฮาจะจากไป แต่เมื่อเฮาจะจากไป เฮาก็ต้องหมั่นสร้างคุณงามความดี หื้อมันเป๋นบุญเป๋นกุศลกับเฮา องค์สมเด็จพระสัมมาสัมพุทธเจ้าตรัสว่าทุกคนนั้นบ่รอดอยู่สามประก๋าน ชรา พรหมหิ ชรัง อนัตติโต เฮามีความแก่เป๋นธรรมดา เฮาจะล่วงความแก่ไปบ่ได้ นายพรานป่านี้แก่บ่ได้นะ ศรัทธาญาติโยม แก่มีความกึ๊ด แต่อี่ป้ออี่แม่คลื่นสีขาวหั้นนะ แก่มีความกึ๊ด ศรัทธาญาติโยม ปากั๋นสร้างบุญสร้างกุศล อย่างวันพูกอาตมาภาพจะทำบุญกุศลกับบางคนก็โทรมาหาอาตมาภาพ โอนปัจจัยมาหื้ออาตมาภาพเป๋นยอดตุ๊เจ้า อันเนี้ย เฮาบ่ใจ้แก่ธรรมดา เฮาแก่ความฮู้ แก่สร้างบุญสร้างกุศล ศรัทธาญาติโยม พระเจ้าเฮาว่าแก่กิ๋นข้าว เกิดมาเมินบ่กิ๋นข้าวบ่ได้ บ่เอา ศรัทธา แต่อี่ป้ออี่แม่ตี้ฟังรายก๋านมรดกธรรมวันติ๊ดเนี่ย โอ้ เนี่ย แก่แต๊ๆ แก่ด้วยศีลด้วยธรรม ศรัทธาญาติโยม อย่างคุณธนากร พรอภุลนี่เป๋นต้น โยมแม่สาวรักษ์ แม่ศรีธร โยมหลายคนตี้ติดต๋าม แม่นงรัก อันนี้เป๋นต้น ศรัทธาญาติโยม และคนเฮาก็บ่ล่วงป๊น พยาธิ ธัมโมหิ พยาธิง อนัตติโต เฮามีความเจ็บไข้เป๋นธรรมดา เฮาจะล่วงป๊นความเจ็บไข้ไปบ่ได้ เฮาก็จะมีความเจ็บไข้เมื่ออายุเฮานักแล้ว ศรัทธาญาติโยม นักบ่นักก็ผ่อเอาตั๋วอาตมานี่ก่ะ ศรัทธาญาติโยม แต่ก่อนนี่ขึ้นได้กู้อย่างเนี่ย อาตมาภาพ สุนทรภู่เปิ้นนึ่งว่า 10 ปี๋อาบน้ำบ่หนาว 20 ปี๋แอ่วสาวบ่ก้ายน้อย 30 ปี๋บ่น่ายสงสาร 40 ปี๋แยกกั๋นเหมือนผ้าผ่า 50 ปี๋สาวน้อยด่าบ่เจ็บใจ๋ 60 ปี๋ไอเหมือนคันโคก 70 ปี๋ไปหกเต๋มตั๋ว 80 ปี๋ไข้หัวเหมือนไห้ 90 ปี๋ไข้กระต่าย บ่ไข้กระต่ายเนาะ เปิ้นนึ่งแบ่งช่วงอายุเฮาไว้เนาะ ศรัทธาญาติโยม ช่วงนี้เป๋นช่วงตี้เฮาจะต้องกึ๊ดกิ๋นกึ๊ดตาน ช่วงนี้เฮาจะต้องหมั่นกึ๊ดเถิงความดี บุญกุศลนั้นก็จะเติมจะแท่งเฮา เนี่ย ศรัทธาญาติโยม เปิ้นแบ่งเป๋นช่วงเป๋นช่วงเหรอ แต่เฮาก็บ่หลุดรอดป๊นความเจ็บไข้ ท้ายตี้สุดเนี่ย ตี้เฮาจะจากบ้านจากเมือง จากบ้านจากลูกจากหลานไป มรณะ ธัมโมหิ มรณัง อนัตติโต เฮามีความต๋ายเป๋นธรรมดา เฮาจะล่วงป๊นความต๋ายไปบ่ได้ ก็เฮาก็สร้างคุณงามความดี ศรัทธาญาติโยม สร้างคุณงามความดี โยมวรินทร์ นันทนัท เข้ามาละ ก็อนุโมทนาเนี่ย ศรัทธาญาติโยม เพราะฉะนั้น บรรดาป้ออุ๊ยแม่อุ๊ย ป้อออกแม่ออก ปี้น้องคณะศรัทธาต้านผู้ฟังเน่อ ตี 5:35 นาทีละ ศรัทธาญาติโยม หลังจากอาตมาภาพออกรายก๋านนี่ 6 โมงเป๊ะ อาตมาภาพก็จะไปบิณฑบาต เตียวไปปิ๊ก 2 กิโล ศรัทธาญาติ 2 กิโล 3 กิโล ทุกวันติ๊ด มืดก็ไป ฝนตกก็ไป ศรัทธาญาติโยม เปิ้นโยมเปิ้นได้นิมนต์ไว้ คุณโยมสายฝน จันทร์กุณะ เอาละ ศรัทธาญาติโยมเนาะ เตรียมเน่อ เตรียมเน่อ ใผจะโทรมาอู้จ๋า ใผจะไปแอ่ว ใผจะแอ่ว ใผจะมาสืบจะต๋าวันพูกก็มาเน่อ เหมือนสุดท้ายปี๋เก่าต้อนรับปี๋ใหม่ก่อนนะ ศรัทธาญาติโยม 082 885 7225 082 885 7225 ใผอยู่ใก้อยู่ไก๋จะโทรหาอาตมาภาพก็โทรเน่อ ศรัทธาญาติโยม ลองโทรเนาะ ใผฟังอยู่ตี้ไหน วันพูกนี้ก็อั้นมาแล้ว ศรัทธาญาติโยม 105 เป๋นใผฮู้เน่อ เจริญปอน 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 ฮะ พลอย ยายพลอย โอ้ ยายพรนี่มาได้ตลอดนะ ยายพรสันก๋ำแปง เจ้า อนุโมทนาพี่น้องสันก๋ำแปง ฟังบ่ได้เนาะ นี่วันติ๊ดอะ ฮะ วันนี้วันติ๊ด วันนี้วันติ๊ด สันก๋ำแปง เจ้า สันก๋ำแปง อนุโมทนาเน่อ อนุโมทนาเจ้าเน่อ เจริญปอนเน่อ เจ้า อนุโมทนา เจริญปอน เอ้า ใผจะโทรมา ยายพรนี่แน่เน่อ ถ้าอย่าบล็อกไว้หื้อกั๋นเนาะ 082 885 7225 ใผตี้โทรใหม่ก็บอกว่าฟังครั้งแรกนี่เนี่ย วันนี้โทรหาท่านพระครู กะโยมอย่างแม่เปิ้นอาตมาภาพ แม่อุไรวรรณ เจริญปอน ไหว้สาเจ้าท่านพระครู แม่หยัง สู้ชีวิตเจ้าจังเด้อ ยายเพ็ญ คนสู้ชีวิต เจ้า ฟังชัดเจนทุกสายท่านพระครูเด้อ ท่าช้าง ยายเพ็ญ ท่าช้าง เจ้า คนบ่ดีมันตึงบ่ดีเนาะ แน่กะ หันละ ก็จ้วยเหลือมันเนี่ย นับถือพระคุณไปเนาะ ฟังดังชัดเจนเนาะ เจ้า เจ้า ชัดเจนดีเจ้า ไปฟังซอว่ะ ไปฟังซอไหมล่ะ แต่ว่าบ่ได้ฟังซอเจ้า มัน จะไปวันนี้กะ วันนี้ก็ว่าฟ้าเจ้า เจ้า อ๋อ อนุโมทนาเน่อ รถอันไฟฟ้าอันหม้อไฟมันจะหมด อ๋อ มันยาก ยินดีเน่อ เจริญปอน สายต่อไป เจริญปอน เจริญปอน เจ้า เจ้า ท่านพระครู ยาย แม่ผัด แม่บัวผัด ฟังชัดเจนก่อ จะฟังมันดัง ฟังก้ำๆ ก็หาย มันค่อนๆ อยู่ก้ำๆ เต็มหู ฟังพี่น้องฟัง อนุโมทนานะแม่เน่อ เจ้า อันนายพรานน่ะบ่ดี แต่บ่ดีว่า แต่ น่ะกะ คนจ้วยแต๊ๆ น่ะ มันยังเปิ้นอยู่อะ น่ะ โอ้ น่ะ น่ะ คนบ่ฮู้คุณก็สุดท้ายก็เรียบร้อย คนฮู้คุณฮู้แต๊ฮู้ว่า เนี่ย เปิ้งมันต๋ายก็ดีอันน่ะเนาะ เปิ้งมันต๋ายก็ดีเนาะ อัน ท่านพระครู เอ้ย อันนั้นขอขอบคุณแม่น้อยเตื้อเน่อ ตี้หื้อทำมากิ๋นนะ ดาวแม่น้อย วันนั้น จัดนัด วันตี้ 4 นี่ท่านพระครูจะมาห้วยงูในว่ะ เปิ้นมีงานหยัง 4 มกราเนี่ย ท่านพระครูอภิวัฒน์จะมาเนาะ โอ้ บ่ฮู้เน่อ บ่ได้คาบข่าวบ่เดียวนี่ บ่มีใผส่งข่าวเน่อ ถ้าอันเจ้าอันนี้นะ เจ้าจะซื้อทำฝากท่านพระครูไปหื้อก็ได้เนาะ ได้ อนุโมทนาเน่อ เจ้า ไหว้สาเน่อ กับท่านพระครูเน่อ ก๋ำลังใจ๋เน่อ เจริญปอน สายต่อไป เจริญปอน เจริญปอน ครับ นมัสการพระอาจารย์ โอ้ ดังมาชัดเจน ได้ยินอยู่เนาะ ครับ ได้ยินครับ อ๋อ ผมช่วงนี้โมทนาบุญด้วยครับผม ผมไม่ค่อยมีเวลาอะไรช่วงนี้ โอ้ ไม่เป็นไรเน่อ อยู่ตี้ไหน ไหว้สาเจ้า เจริญปอน พี่น้องนะ มีโอกาสจะไปหา เดี๋ยวไปได้หาก็จะไปแอ่ว พอปาไปแอ่ววัดเนี่ยเนาะ เจ้า ยินดีต้อนรับเจ้า ท่านพระครู บุญรักษาเน่อ เจ้า บุญรักษา มาฝากขอบคุณป้อกำนันด้วยเน่อ หันป้อกำนันรอรอวันนั้นนะ ยินดีเน่อ เจ้า ส่งภาพมาให้ดู เจ้า บุญรักษาเน่อ ครับ นมัสการครับอาจารย์ครับผม โยมธนกร โยมคณุภา เจ้าภาพเก้าอี้หลุยวัดหนองเหียง ก็เสียดายบ่ได้มาหรอก เจริญปอน เจ้า ไหว้สาเจ้า แม่หยัง แม่เอื้องไพรจากดงฤาษีนะเจ้า โอ้ แม่เอื้องไพร สบายดีกา โอ้ ตามสภาพอะ อยู่เนาะ อยู่ มาหันเมินแล้วนะ แม่เอื้องไพรเนาะ ไปไกลนี่ได้ แต่ไปไกลบ่ได้แล้วเจ้า โอ้ บุญรักษาเน่อ ดงฤๅษี เจ้า ฟังต้านอยู่เนาะ เกยไปตี้วัดหลายเตื้อแล้วเนาะ โยมเฒ่า ละ ละ ว่าอี่แม่ก็หายไปเมินแล้วเนี่ยนะ บ่ได้โทรหาเนาะ แม่นละเจ้า แต่ว่าก็ยังมีชีวิตอยู่นะเจ้า บุญรักษาเด้อแม่เด้อ เจ้า ไหว้สาเจ้า อ๋อ แม่เอื้องไพร โอ้ นี่ผู้ฟังเก่าแต๊ๆ ดั้งเดิม อาตมามาวัดอาจจะเจริญปอน อาจารย์ครับ ปราโมทย์ครับ โอ้ หลวงพ่อว่าจะได้ เอ้ย คนนั้นทำไมโทรไปมันไม่ติดเลย อ๋อ ติดกั๋นนี่เนาะ ติดนี่เนาะ อ๋อ ตอนนี้ติดแล้ว ตอนนั้นโทรไปไม่ติดเลย อ๋อ เพราะว่ามันคงคนโทรเยอะ หลวงพ่อ อ๋อ อากาศเย็นไหมนะ ตรงนู้นนะ เย็นมากเลย โอ้ย มันใกล้เขา ผมเพิ่งช่วยเนี่ย บุญรักษานะ อาจารย์ครับ ครับ เจริญปอน เจริญปอน ไหว้สาเจ้า ต้านพระครู แม่ฟังอยู่เน่อ จากลำปางมาไล่ น้าน้อย แม่น้อย อุตุดีเจ้า แม่น้อย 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 อนุโมทนาแม่น้อยเน่อ เจ้า เจ้า สาธุ เจ้า บุญรักษาแม่น้อยเน่อ แม่เป๋นก๋ำลังใจ๋เน่อ ต้านพระครู โอ้ บุญรักษาแม่เน่อ สาธุตวยเน่อ ขอบคุณแม่เน่อ เจ้า เจริญปอน สายต่อไป 0828857225 โอ้ วันนี้คนฟังนัก ดีใจ๋ตี้ปี้น้องน่านฟังเน่อ เจริญปอน ไหว้สาเจ้า เจริญปอน อยู่ไหน อยู่ห้วยน้ำขาวเจ้า โอ้ ปี้น้องห้วยน้ำขาว ฟังชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า โอ้ อนุโมทนา สบายดีเนาะ เจ้า ฟังสถานีไหน สถานีน้ำบ่อหลวงเจ้า อ๋อ น้ำบ่อหลวงนะ ฟังกี่โมงมา ฟังตั้งแต่ 3 โมงมาเจ้า อนุโมทนาสาธุเน่อ เจ้า เจริญปอน ไหว้สาเจ้า ปี้น้องห้วยน้ำขาว เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้า แม่น้อยกะนัดเจ้า แม่น้อยกะนัด ไอ้กี้แม่บัวผัดเปิ้นขอบคุณแม่น้อยและนินก่อ เจ้า อนุโมทนา คือว่าถ้าไหว้ห้าครั้งนะ ถ้าจ๋ำได้หมดก็ว่าก่า มะหัง มาตาปิตูนัง วะ ปะเท วันทามิ สาทะรัง อันนี้ไหว้คุณพ่อคุณแม่ว่าตวยก็ได้นะเจ้า แล้วก็ไหว้ครูบาอาจ๋ารย์ก็ ปัญญาวุฒิกะเล เต เต ทิโน วะเท นะมามิหัง นะเจ้า ถ้าว่าจ๋ำได้นะเจ้า ก็ไหว้ว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง อาจาริยคุณัง ปิตาคุณัง มาตาคุณัง สัพพะปาปัง วินัสสตุ ปฏิก็ได้เจ้า ถ้าว่าป้อแม่เปิ้นยังมีชีวิตอยู่ เปิ้นยังต๋ายเต๊อะก็ว่า ปิตาคุณยัง มาตาคุณยังนะเจ้า ไหว้สาเจ้า เจริญปอน สายต่อไป 0828857225 เจริญปอน ต้านพระครู แม่บัวลอยเจ้า แม่หยัง แม่บัวลอย แม่บัวลอยบ้านสบเก๊าะ โอ้ ตำบลตะเคาะ อำเภอแม่สวย โอ้ เจ้า สบเก๊าะ สบเก๊าะ ฟังแต่เจ๊าแล้วนะแม่เนาะ เจ้า ใผตี้จะไปเจ้า อำเภอแม่สวยนี่จะไปวัดต้านพระครูเจ้า เอ๊ะ มันจะมีแม่น้อยกันทานะ ตี้ข้า ตี้หั้นจะมา เจ้า แม่น้อยกันทานี่ เจ้าไปหาเปิ้นบ่ได้ อยากจะทำบุญตวยเจ้า อ๋อ อนุโมทนา ก็มัน อนุโมทนาเอาเนาะ อนุโมทนาได้หมดอะแม่เนอะ เจ้า เจ้า สาธุ เจ้าไปบ่ได้เนอะ ฟังตลอดเจ้า เจริญปอน สายต่อไป เจริญปอน เจริญปอน จ๋ายกระจ๋าย เจ้า ไหว้สาเจ้า ต้านพระครู แม่หยัง แม่พิสมัยเจ้า โอ้ แม่พิสมัย โอ้ แม่หันอันพระเจดีย์เปิ้น โอ้ แม่อยากทำบุญตวยเนาะ โอ้ อนุโมทนา อี้ก็ได้บุญแล้วแม่ อัน อี้ดูวัดเปิ้นมี 35 หลังคาได้ไหม อันต้านพระครูมีอันหมายเลขบัญชีส่งมาตางเมสเซนเจอร์ก็ได้แล้วเจ้า เนาะ ก็ได้ส่งหื้อแม่เนอะ วันพูกเนาะ วันพูกเนาะ ได้หมดอะ ได้ส่งไปหื้อแม่เนอะ แล้วแม่ตั๊กเมสเซนเจอร์กำเนอะ แม่เนอะ ว่าจะได้ก็ได้ แล้วแม่ตั๊กมาใหม่เนอะ มันนึงคืนเนอะ แต่งส่งอย่างก็ได้ อนุโมทนานะแม่เนอะ เจ้า ไหว้สาเจ้า แม่ พิสมัย โอ้ เจริญปอน ไหว้สาเจ้า แม่ฟังอยู่เนอะ อยู่ตี้ไหน แม่สมฤทธิ์อยู่จังหวัดน่านเจ้า โอ้ แม่สมฤทธิ์ สมฤทธิ์ ตะกี้ป้อธนากรก็โทรมานะ สมฤทธิ์ เจ้า เจ้า ได้ยินอยู่เนาะ ได้ยินอยู่เจ้า อ๋อ อยู่ไก๋กั๋นเนาะ เพราะมันบ่ตันเขาแหละ แม่สมฤทธิ์ฟังแล้วเป๋นจาใด แม่สมฤทธิ์ปี้น้องน่าน เปิดโอ กาส เฮาก็ม่วนใจ๋ดีเนาะ ม่วนใจ๋ดีเนาะ เจ้า มันจะอันนี้เนาะ เออ เป๋นบาปเนาะ น่ะ อันนั้น เออ ฟังทุกวันติ๊ดอันนั้นแม่เนาะ ฟังทุกวันติ๊ดเจ้า โอ้ ถ้าวันติ๊ดบ่มาอี่แม่ก็จะเหงาแล้วเนาะ ง่อมแล้วเนาะ เจ้า บุญรักษาแม่เน่อ ฟัง ทุกวันนะเจ้า บุญรักษาแม่นะ เจ้า ไหว้สาเจ้า เจริญปอน สายต่อไป แม่สมฤทธิ์ จังหวัดน่าน เจริญปอน บ่ใจ้เจ้า แม่บัวผิน จังหวัดน่านเหมือนกั๋น เออ แม่บัวผิน เจ้า เอ้ย มาใหม่กั๋นเนี่ย บ้านแหนด อำเภอภูเพียงเน่อเจ้า ภูเพียงเนาะ อ๋อ เจ้า ฟังอยู่เน่อ เออ แม่ก่ำลังฟังนี่ก่ะ โอ้ย ฟังมันแล้วเจ้า แต่โทรบางครั้งก็ติด บางครั้งก็บ่ติด น้องวันเนาะ อ๋อ แม่บัวผิน อายุเต้าใด อายุ72 73 นะเจ้า อ๋อ แต่กี้แม่สมฤทธิ์อะ 73 กับแม่บัวผินนี่ไก๋กั๋นก่อ ไก๋เจ้า อันนั้นก็อยู่อำเภอสาเนาะ โอ้ เนี่ยอำเภอ สา แม่บัวผินนี่อยู่อำเภอภูเพียงเจ้า อ๋อ อนุโมทนาสาธุเน่อ เจ้า ฟังอยู่เน่อ เออ เจริญปอน เอาทำเก๊งแบบเสียน้อย ฮะ ว่าจะใดก่อ เจ้า ก็หลับไปเหียน้อยตะกี้ เออ เดี๋ยวฟังหลับมันเป๋นหยัง เป๋นหยัง อนุโมทนานะแม่เน่อ เจ้า เจ้า เจริญปอน เอ้า จังหวัดน่านแม่แฮงเน่อ โยมธนากร โอ้โห ปี้น้องน่านฟังอาตมาภาพหลายนะ สมละตี้โยมมาเป๋นเจ้าภาพเก้าอี้หลุยหื้ออาตมาภาพเนาะ อนุโมทนาสาธุละ อ๋อ ปี้น้อง แม่สมฤทธิ์ จังหวัดน่าน อำเภอสา อันนี้ภูเพียง แม่บัวผิน ใผจะโทรก็โทรเน่อ กระจาย กระจาย จะหมดเวลาละ 46 แล้วนะ เนี่ยอาตมาภาพก็จะปิดแล้วนะ อ้าว มาอีกสาย อ้าว เจริญปอน เจ้า กราบไหว้สาเจ้า ต้านพระครู อยู่ตี้ไหน ตองฝายดอยแดนเจ้า อ๋อ ตองฝายดอยแดน แม่หยังก่อ แม่สายพิณเจ้า แม่สายพิณ โอ้ แม่สายพิณเมินน่ะนะ บ่ได้ยินเนี่ย เจ้า ดอยแดน ปี้น้องดอยแดน บ่ได้ปะกั๋นเมินน่ะเน่อ เจ้า เป๋นไง สบายดี เจ้า สบายดีเจ้า บุญรักษาแม่เน่อ ตี้โทรมาหาอาตมาเน่อ เจ้า อนุโมทนาเน่อ สาธุ เออ แล้วแต่ถามว่าเปิ้นจะสืบชะตากี่โมงเจ้า ก็ 9 โมงเกิ่งแม่ อ๋อ บ่ใจ้วัดนี้นะแม่ มันต้องเลยไปแหมนะ เจ้า ไปแหมไก๋ก่อ บ่ไก๋แม่ อ๋อ เจ้า แม่ อันนี้ แม่ ถ้าแม่จะมาตะไผหั้น ก็มีกู้ข้างเจ้า อ๋อ ลองขึ้นมา ครับ ตางหลังวัดอะก็ขึ้นไปติ๊กๆ เน่อ อ๋อ ถ้ามาเจ๊าก็มาแวะวัดนี้ก่อน 8 โมง ก่อน 8 โมงอาตมามีนี่อยู่ เน่อ อ๋อ เจ้า เจ้า เอาอนุโมทนาเน่อ เจ้า จะลองถามเปิ้นก่อนเนาะ สาธุ อ๋อ เจ้า แม่สายพิณ ดอยแดน โอ้ฮะ อาตมาภาพอนุโมทนา เอ้า ใผจะโทร เอ้า สุดท้าย อาจ๋ารย์ 082 885 7225 082 885 7225 เอ้า สายสุดท้ายเนาะ เจริญปอน ไหว้สาครับต้านพระครู ฮ้อน อันนี้น่านหมอนี่ ครับ ติดต๋ามรับฟังอยู่ตลอดครับเนาะ โอ้ ขนาดประเสริฐเนาะ ครับ อย่างชัดเจนเลยครับ โอ้ เทศน์ก็ม่วน โอ้ มัน เขาเข้าใจ๋ง่ายเนาะ เออ เทศน์ง่าย ได้ครับ กิ๊กๆ นั่นน่ะ ก็โทรมา ครับ ภูเพียงเนี่ย ครับ นี่แต่ผลนะ มันนาน้อยนะครับ เด้อ โอ้ นาน้อย ครับ โอ้ อยู่คนละอำเภอเนี่ยเนาะ ครับ ครับ นี่มันอยู่อำเภอนาน้อย อยู่บ้านนาแดงครับ โอ้ ตำบลจะท่า อำเภอน้อย จังหวัดน่านครับ ถ้าจะไปเอี่ยนี่มันต้องเป๋น 3 วันปู๊นเน่อ ไปหั้นหน่อยนี่หน่อย ครับ ครับ เออ มันอยู่ห่างกั๋นเนาะ ครับ มหาสมชาติก็มาเถิงบ้านเพ่ เออ อาตมาภาพว่าคิดว่าจะไปบ้านโยมธนากร ยังบ่ได้ปอยเตื้อนี่ เปิ้นก็ว่า ครับ ป้า ครับ มา ก็บ่ได้ปอยฮอดไปเลย ครับ ครับ ก๋ำลังใจ๋พระครูด้วยครับ ขอหื้อพระครูได้อยู่ดีมีสุข อายุยืนยาว เป๋นกำลังใจ๋แก่ลูกแก่หลาน ฮักษาความดีนะครับ ดูอันพระครูครับ สาธุ เจริญปอน อ้าว เจริญปอน เจริญปอน หั้น สูนะ สูนะ เอามา มา มา ก็ชัดเจน เจริญปอน เจริญปอน ไหว้สาเจ้า ต้านพระครูเจ้า แม่หยัง แม่นิดเจ้า โอ้ แม่นิด สุดท้ายปอดี แม่นิด แม่นิด อนุโมทนาบุญตวยนะเจ้า สาธุ เอ ธุ สาธุเจ้า บุญรักษาเน่อ เจ้า เจริญปอน อ้อ สวัสดี เจริญปอน เจริญปอน ไหว้สาเจ้า แม่หยัง แม่สายดอยเต่า โอ้ แม่สาย วันนั้นไปดอยเต่า ผ่อน้ำท่วม ไปไหนท่าน ไหน ไหนเจ้า ไปปวก ไอ้ก็ปวกตี้น้ำท่วม เปิ้นฮ้องว่าหยัง แอ่งปะ ทะเลสาบ ทะเลสาบ เจ้า ทะเลสาบ ไปครั้งแรกแต๊ๆ เนี่ย โอ้โห น้ำแต๊น้ำว่า น้ำแต๊น้ำว่า ปกั๋วเนาะท่านเนาะ เออ โอ้โห ปวดโตเขาว่า เขาเริ่มบ่คัก เปิ้นไปตี้แอ่งก็เรือนะ อาตมาไปอยู่ต๋าฝั่งไม่พอครับ เจ้า ตึงไปละกั๋ว จากอันตี้ทะเลสาบมาบ้านแม่สายแถม 5 กิโล โอ้ 5 กิโลก่อน เจ้า โอ้ 5 กิโล บ้านอะหยังแม่ บ้านแปงสอง บ้านตี้ย้ายจากน้ำท่วมขึ้นมาเจ้า อ๋อ แปงสอง เจ้า อ๋อ บุญรักษาแม่เน่อ เจ้า สาธุเจ้า เจ้า ฟังอยู่นะเจ้า เออ ขอบคุณเน่อ เจริญพร โอ้ ดอยเต่ามาละ เจริญปอน นมัสการเจ้า ท่าน นี่ใผ แม่บุญปั๋นตาเหียงเจ้า ห้วยงูในเจ้า โอ้ แม่บุญปั๋น เปิ้นมีงานก่อแม่บุญปั๋น กี้นี้เขาเปิ้นบอกกี้ อ๋อ เปิ้นจะอัน หยังก็ นี่ก็พลาดอะเจ้า อ๋อ เปิ้นวางศิลาฤกษ์ เจ้า วางศิลาฤกษ์เจ้า วันตี้ 4 เจ้า วันตี้ 4 เอา อนุโมทนาสาธุเน่อ เจ้า ฟังอยู่เน่อเจ้า ยินดีเน่อแม่เน่อ บ่ได้โทรบ่ได้ เออ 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 ยินดีเน่อ เจ้า ยินดี เจ้า เจริญปอน แม่บุญปั๋น ห้วยงูนะ อ้าว จ๊ะ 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 สุดท้ายละ เจริญปอน เจ้า ไหว้สาเจ้าท่าน โอ้ แม่ฟังรายการเมินแล้วเจ้า บ่ได้โทรสักเตื้อ แม่หยัง แม่ลิ โทรนะเจ้า แม่ก่อ แม่ลิ แม่ลิ เจ้า อยู่ตี้ไหน ห้วยโทงนะเจ้า แม่อยู่ตี้ไหน อยู่ห้วยโทงนะเจ้า ห้วยโทง ห้วยโทงเจ้า ห้วยโทง อยู่ เจ้า จังหวัดหยังแม่ เจ้า จังหวัดหยังแม่ จังหวัดลำพูน อ๋อ แม่นห้วยโทง อ๋อ แม่ฟังเมินเลยเนาะ ปาพระครูเมินมาจากทาง โอ้ เตื้อไปงานพระครูอภิวัฒน์นี่นะ อ๋อ ปาหลายเตื้อเจ้า อ๋อ ดีๆ เน่อ อาตมา เจ้า บุญรักษาแม่เน่อ แต่ฟังอันนี้ นี่ดีแต๊ โอ้ เสื้อหั้นบ่ดีแต๊ บ่ดีว่าแต๊ เจ้า โอ้ แม่ฟังเมินนะนะ ท่านพระครู เออ แต่บ่ได้โทรหาบ่ได้ เออ ยินดีเน่อ โทรเบอร์ก็โทรแบบบ่ถูกอ่ะ เออ บ่เป๋นหยัง นี่เป๋นโทรจะเมื่อเจ้าอะ เออ ก็นี่มา เจ้า มาเยียะหาก่อนเน่อ เออ วันตี้ 11 นี่จะไปงานพระครูอยู่วัดปีเนี้ย อ๋อ ถ้าจะไป อาตมาถ้าจะไปอยู่เน่อ อ๋อ เจ้า เจ้า เจริญปอนนะแม่เน่อ พระครู พระครูแม่บ่ฮู้จักเจ้า แต่แม่ยังจ๋ำได้อยู่ก่อเจ้า เออ ก็คือแม่ เจ้า แม่ก็ เออ เจริญปอนเน่อ เจ้า ไหว้สาเจ้า เจ้า สาธุ เจริญปอน เอ้า ศรัทธาญาติโยมปิดแล้วเน่อ เดี๋ยวท่านพระครูอภิวัฒน์จะด่ามา เอ้า เอาละ จะจบละ พระครู เอ้า อ้าว ศรัทธาญาติโยมปิดโทรศัพท์เลยเน่อ อาตมาภาพอนุโมทนากับศรัทธาต้านผู้ฟัง ยายพรสันกำแปง ยายเพ็ญต้าจ๊าง แม่บัวพัด เมืองฝาง โยมธนกร เจ้าภาพเก้าอี้หลุยของวัดหนองเหียง และแม่เฟื่องฟ้า เอื้องไพร แม่เฟื่องไฟ ดงฤๅษี ป้อ